หากินเหล้ากินเบียร์เด้ ก็นะ นั่งเล่นอยู่ด้วยความสุขสำบาย ในตอนนั้นมากล่าวถึงนายสุรไตแม่ใหญ่ บ่ฮู้ว่ามารดาของตนสิเป็นจั่งใด เอาแต่ความสุขสำราญใจของตนก็มีนักกาละครั้งนั้น บัดนี้หันไปเข้าจับสำเนาเข้าหน้าที่ ผู้มัลลิกาน้องสาวเพิ่นสิเว้า ศรัทธาเฒ่าให้ข้อยฟัง เว้าเบิ่งดู มัลลิกาเอ้ย คือถามหาแต่ใบแดงแท้เนาะ อีแม่ข่อย เสียงหัวเราะเยาะหนาแล้ววะ คุณยายเอ้ย พัดแต่ข่อยกับไอ้โสรตากับอีแม่ได้ตกลงปลงใจกันว่า ผัดกันไปผัดกันมา เที่ยวกันไปเที่ยวกันมา พะนะยาย เออ จ้า ขอบคุณจ้า ลูกค้าฉันนะคะเนี่ย อย่าลืม ฉันก็มา ลูกชายนะ เป็นทางพี่ละแม่ใหญ่เอ้ย ฉันมาได้ดับได้ดี มาได้ผัวทางพี่ละ เอ้า ยาย ลูกชายยังไม่ได้นะเนี่ย เอาได้ผัวคนรวยตัวนะคะ บ่ได้ผัวจังไดเนาะ ฉันได้มาเปลี่ยนนามสกุลเป็นศรีคันธมาศแล้วนะ จะบอกให้ เออ ศรีคันธมาศเนี่ย บัดที่นี่พ่อน่ะละยายเอ้ย ฉันก็ปล่อยเงินกู้ ปล่อยเงินสด ปล่อยเงินดอก ซื้อมื้อซื้อเว็นน่ะ ฉันก็นั่งอยู่นี่ล่ะ ถ้าคนมาเสียเงินดอกซะได้ยาย มื้อนี้ฉันก็คิดฮอดอีแม่ ฉันก็เลยสิไปเยี่ยมไปยามอ้ายเจ้าของ สิเอาของเนี่ยไปให้อ้ายนะ เอาไปให้แม่เจ้าของซะได้ยาย มันเนี่ยก็แฮ่งใกล้สิสงกรานต์แม่นบ่แม่ใหญ่ ฉันก็สิว่า เออ อ้ายไปเยี่ยมให้ฉันแหน่ ก็สิว่าจั่งซี้ สิแม่นบ่ยาย สิฝากเงินไปจัก 50 บาท เออ สิเอาเข้าไปให้จักสองหูหิ้วหนึ่งซะดอกแม่ใหญ่ โอ้ พอมาแล้วย่างมาฮอดหน้าบ้านเจ้าของ ป๊าด บ้านเศรษฐี บ้านโคตรพ่อโคตรแม่ อ้ายเจ้าของจั่งใดมาใหญ่คักนอคักแน่แท้ บ้านเศรษฐีโสรตะดอกชาพะนะแม่ใหญ่ ปัดโธ่ ปัดโธ่ บ้านคนหยังจะมาใหญ่คักใหญ่แน่แท้ น้องฮ้องใส่จักบาทเบิ่งก็นะ ฝนก็แฮ่งสิมาหากินคนเอ้ย พี่โส เว้าไทยซะน้อยยาย ไปเว้าจั่งซี้ ฉันอยู่กรุงเทพมาโดนเติบแล้วค่ะ แต่ก็เลยสิไปฮ้องใส่อ้ายเจ้าของเบิ่งจักบาทเบิ่งก่อนแม่ใหญ่ พี่โส พี่โส เอ๊ะ เสียงใครอยู่หน้าบ้าน อยู่เฮือนอยู่ซานไหม อ้าว เสียงใครโล เสียงหนูนี่แหละ อ้าว หนูทำไมไม่อยู่ในรูล่ะ เสียงคนรวย โอ้ เสียงคนรวยตินี่ จ้า เสียงคนรวย พี่โส ก็เสียงคุ้นๆ เนาะ เอาหามึงเอ้ย กูว่าผู้ใด ติ๊งต่อง ผู้ใดว่าผู้ใด เอาน้องลูกสาว โอ้ น้องสาวตัวนี้แหม มัลลิกาตัวนี้แหม จ้า ก็ฉันนี่ล่ะพี่ ป๊าด อีหล่ามาผู้งามแท้ เอามาผู้งามได้จั่งใด ป๊าด ทองตินั่นน่ะ จ้า กะทองนี่ล่ะค่ะ ทองนี่ล่ะค่ะ เต็มไม้เต็มมืออยู่เนี่ย กะทองนี่ล่ะค่ะ แต่ว่าอย่าจับนะคะ มันคือใส่ เดี๋ยวมันสิลอกค่ะ พูดน่ะ เขาก็ใส่ทองแท้ตัวเนาะ สิไปใส่ทองเจ๊ได้จั่งใด เขายังว่าเขาว่าเจ๊ เจ๊ เจ๊มัลลิกา คือมีเพื่อนสาวมานำแท้มัลลิกา เออ นี่ล่ะหางเครื่องฉัน ฉันเอามานำตัว อุ้ย เป็นนำกันบ่เนี่ย เอา เออ เป็นนำกันพะนะ เราตอบก่อน สิพาไปโรงพยาบาล โอ้ย ไปบ้านใดก็พ่อบ้าน โอ้ย บ่เป็นหยังดอกล่ะ อันใดก็แล้วแต่ จ้า เราก็ผู้ดี ผู้งาม ผู้งาม ผู้งามศีล ผู้งามธรรม ท่านปานนั้นล่ะดีแล้ว จ้า ล่ะเอ้ย แม่นตัวมาหยังมื้อนี้ คือจั่งซุ่งประตูมาเติงแต่หิวอีหยังมา เออยอ ออยอ ข้อยก็นึกว่าแต่เจ้าสิบ่ถามฉันพี่เอ้ย อันเมื่อคืนนี่ก็ฝันเห็นอีพ่อแล้วก็ฝันเห็นอีแม่ ข้อยค่อยจะมาคิดฮอดลาวแท้ ฝันเห็นพ่อ พอมันยุ่งมันย่วย ติดไม้ติดมือมาปานนี้ ข้อยว่าสิฝากเจ้าน่ะไปเบิ่งอีแม่ให้ข้อยจักบาทจักคราวแหน่ อันหิวใส่ถุงหิวมาออยอว่ามันไปเอาบุญนำเพิ่น บ่แล้ว สิมาออยออัญญะนี่จั่งใด ก็ยังว่าเอามาให้อ้ายนี่ไปเบิ่งอีแม่ให้แหน่ซั่นดอก เอามึงจำบ่ได้ติอันนี้ จำจั่งใด มึงว่าเดือนนี้เดือนหยัง เอ้า เมษายน นั่นล่ะหน้าที่มึง เอาสิมาหน้าที่ฉันเด้จั่งใด หน้าที่ฉันน่ะมันก็แม่นอยู่ อันเมษายนน่ะฉันก็ไปนั่นน่ะ แต่ว่าจั่งซี้อ้าย จั่งใด ฉันน่ะมันยาก ยาก ฉันก็เลยมาสิให้อ้ายเนี่ยไปให้แทนฉันแหน่ ไปให้ฉันแหน่ ซั่นดอก พี่ไปไม่ได้หรอกน้อง พี่ธุรกิจเยอะ มันคาหยัง เอาคาหมู่คาพวก คาธุรกิจนี่ล่ะ ธุรกิจแนวใดเดี๋ยวนี้ โอ้ย หลายอันหลายแนว บ่อยากเว้า บ่อยากฝอย บ่อยากคุย พักไว้ ก่อน พักไว้ก่อน ปลงไว้นั่นก่อน คากไว้นั่นก่อน ธุรกิจเจ้านั่นนั่น มันบ่เป็นหยังดอก มันบ่พอตายดอก เจ้าก็ไปเบิ่งอีแม่ให้ข้อยจักบาทจักคราวแหน่เปีย มันคือสิดีคักนอคักแน่แท้ไอ้สู อันเรื่องแม่เฒ่าๆ ผู้เดียวนี่ก็สิมายากนำอ้ายเนาะ มึงก็ได้เนาะ เอาสิบ่ยากได้จั่งใดก็ให้ฉันยากแหน่เปีย ก็ยังว่าไปเบิ่งอีแม่อี โอ้ย มึงไปโลดแม่มึงดอก ไป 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 อย่าเว้า อันนี้มา มา มา แม่ ฉันได้จังใดกับแม่เจ้าคือกันนั่นตัว สิมาว่าตั้งแต่แม่ฉันได้จังใด พ่อใหญ่อันนี้ก็ได้เนาะ บ่แม่นลาวเฒ่าตายแล้วติ โดนปานนี้ เอ้า สิไปตายได้จังใด มื้อวานมื้อก่อนนี่ฉันก็ยังฝันเห็นลาวอยู่เด้ ลาวบ่ตายดอก ไปเบิ่งให้ฉันแหน่ ไป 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 คือแม่นมึงสิตายไปนำลาว ก็ยังว่าไปเบิ่งให้แหน่นี่นะ เอา อ้ายบ่ไป ยังว่ามีธุระ ข้าวสองหูหิ้วนี่กับเงิน 50 บาท ก็ไปเบิ่งให้แหน่เปียงเดี๋ยวนี้ บ่ไปแล้ว เซา ขี้คร้าน เอา สู ก็ไปเบิ่งให้ฉันแหน่เปียง อีแม่ลาวก็แฮ่งมีผู้เดียว อีกจักหน่อยก็สงกรานต์แล้ว เจ้าก็ไปเบิ่งให้ฉันแหน่เปียง ก็ต่างไปเยี่ยมลาวคือกันนั่นตัวพี่ ก็ซ่างเถาะ แม่ผู้เดียวหนึ่ง อยู่พี้กูก็มีพ่อมีแม่แล้ว พ่อเฒ่าแม่เฒ่ากูก็สองคนแล้ว เอา อยู่พี้ฉันก็มีพ่อมีแม่นี่แหละ พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่าฉันก็คือกันนี่แหละพี่ เจ้าจะมาอ้างใส่ตัวนอนเอาแนวนี้แท้ เอา แล้วแต่มึงแล้วบ่ไปก็ซ่างหัว มึงบ่ไปอีหลีติสู คันมาจังซั่นกับแม่ กูบ่ไปแล้วอีจ้อย มึงสิไปมึงก็ไปโลดอีจ้อย ปาด มาว่ากูอีจ้อยพะนะ อีขี้กระตือกแปร อีขี้กระตือกแปรอีกต่างหากพะนะ มึงเด้อโสเด้อ หน้าพ่อกูก็บ่ได้หน้านี่เด้อโสเด้อ โสธัญญา เว้าไปทั่วเขาติ โสธัญญากับศรีธัญญาเว้ากันไหม โอ้ย จะแม่นคักแม่นแน่ ไป ไป ไปอยู่นำยายเฒ่าอีแม่ อยู่ สิมาอยู่ได้จังไหน ก็ยังว่าฉันบ่ไป ก็ยังว่าสิให้เจ้าไป ไปให้ฉันได้เปียงไอ้โสเดี๋ยวนี้แหม กูบ่ไป แล้วก็หม่องนี่หม่องบ้านกู มึงสิมาเต้นฮ้องได้จังไหน กูแจ้งตำรวจจับคอมึงเด้อ มึงหนี เด้อ แจ้งมาเลย แจ้งมาเลย ไป บ่ไปก็เรื่องของมึง กูบ่ไป สามารถสิงึดเด้อ นามสกุลดอกชาบ่ได้งึดคนเด้อ กูสิบอกให้เด้อ กูสิเป็นพ่อปานนี้เด้อ กูสิบอกให้ กูเปลี่ยนนามสกุลแล้ว ดอกซ่ามันดอกน้อย เป็นนามสกุลหยัง ดอกจาน พุ้น เออ ดอกจานน่ะ ดอกจานบานตายอยู่นั่น ถ้ามันเป็นจังซี่เด้อโสเด้อ เป็นไง ตั้งแต่มื้อนี้เป็นไต้โกนเป็นต้นไป มึงกับกูตัดญาติขาดมิตรกัน อุ้ย บ่ มึงสิป่วยซักงอกๆแงกๆอยู่นี่ มึงไปจ้างคนมาให้มาเบิ่งมึงนี่ กูก็บ่มา กูก็บ่มาเด้อ บักโสหัวล้าน ไปโลด กูหัวล้านแต่ใดล่ะ บ่งึด เก่งหลาย กูรวยอยู่แล้ว คักหลาย บ่งึดคน เก่งหลาย บ่ว่าแต่ อีพ่อ เก่ง เอาเอฟเฟกต์ลงให้แหน่ทั้งพุ้น เออ คันเก่งหลายก็นั่งตายอยู่นั่น บ่ตายเด้อ แม่ผู้เดียวหนึ่งเตะแม่มันเข้าป่าโลด มึงบ่เบิ่งกูก็บ่เบิ่งคือกันตัวบักโส ก็ซ่างแล้วแม่มึงแหม เออ แม่กูนี่ล่ะ บ่แม่นแม่มึงดอก ไป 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 หนีไปทางใดมึงก็ไปเด้อ เอาไล่ติโส บ่แม่นไล่ ไล่ติเดี๋ยวนี้ เชิญ ปัดเถิง คนอย่างกูบ่ได้งึดง้อหม้อแหกแตกกระเป๋าคนปานนั้นเด้อ หนังหน้าพ่อกูบ่ได้หนังหน้าดีเด้อโสเด้อ ไปโลด ตั้งแต่มื้อนี้เป็นไต้โกนเป็นต้นไป มึงกับกูตัดญาติขาดมิตรกันโลดเด้อบักโส ไปโลดอีจ้อย ไปก่อนเด้อบักโส ไปโลดอีจ้อย ไปก่อนเด้อบักโส ไปโลดอีขี้กระตือกแปร บักโสหัวล้าน อีจ้อย บ่เคยได้ติ เออ บ้านเฮามีพระมาเทศน์ดูบ่ทางเนี่ย เกิดได้ฟังมีแต่วิทยุติ เนี่ย เอา เพราะฉะนั้นแล้วเด้อยายเด้อ การเทศน์ตั้งแต่สามธรรมาสน์ สองธรรมาสน์ขึ้นไป ต้องมีการแจกแจงแบ่งหน้าที่ซึ่งกันและกัน เพื่อสะดวกแก่ผู้เทศน์และก็ผู้ฟังเด้อยายเด้อ ปุระโต ธัมมัสสา อาสะเน นิสินนัง สมมุติชามิ ทางซ้ายมือของอาตมาแม่ใหญ่ พระอาจารย์สุริยันต์ เสียงพิณ อยู่บ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น มื้อนี้สิให้เพิ่นรับตำแหน่งแห่งหน้าที่ ลูกชายเด้อแม่เด้อ ชื่อว่าโสรัตตะ เออ ผู้นี้ผู้น้อยผู้หนุ่มกว่าหมู่แม่ใหญ่ เออ พี่หันเบิ่งทางพี่เด้อ โสรัตตะเด้อยายเด้อ ลูกชายเด้อ เชียร์กันเด้อทางพุ้นเด้อ ทุติโย ธัมมัสสา อาสะเน นิสินนัง สมมุติชามิ ทางซ้ายมือของคุณญาติคุณโยม แต่ว่าอยู่ขวามือของอาตมา ผู้เป็นหัวหน้าคณะเด้อ พระอาจารย์ประจวบ หน่อนาบุญ เออ พระอาจารย์ประจวบ หน่อนาบุญ เพิ่นนักพักพิงเพิ่นอยู่ไสว่าซั่นติยาย บ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคามเด้อแม่เด้อ เชียงยืนพุ้นยาย อยู่ไกลอยู่ ทางสารคามพุ้นล่ะแม่ใหญ่ ติดกันกับโกสุมพุ้นล่ะ มื้อนี้สิให้เพิ่นรับตำแหน่งแห่งหน้าที่ ผู้เป็นแม่เด้อแม่ใหญ่เด้อ ผู้เป็นแม่ ยายจันทิมา แม่ใหญ่จันเด้อ มีบ่คนชื่อจันอยู่นี่ยาย มีอยู่ติ เออ คันผู้ใดชื่อจันก็เชียร์กันเอาเองเด้อ พุ้นน่ะ ยายจันอยู่ทางพุ้น ยายจันทิมาเด้อยายเด้อ พระอาจารย์เพิ่น บัดนี้ผู้มีปัญญาหน่อยถอยปัญญาลง ปลงปัญญาไว้ อาตมาภาพ แผ่โอภะเด้อแม่ใหญ่ บ่แม่นเณรเด้ พระ ย่างมา ผู้นั้นก็ท้วงว่าเณร ผู้นี้ก็ท้วงว่าเณร น้อยหลายก็ได้ พระน้อยเด้อแม่ใหญ่ แต่ว่าใจใหญ่อยู่ เออ พระอาจารย์แก่นเพชรเด้อแม่ใหญ่เด้อ ผู้ใดอยากติดตามอาตมาก็พิมพ์เข้าไปได้ หรือผู้ใดอยากสนใจ อยากได้นามบัตรก็มาเอาเด้อแม่เด้อ ฟังก่อนเด้อ จั่งค่อยมาเอานามบัตรก็ได้ พอสิเอาไปแล้ว โอ๊ย เอามาหาสแต็กเนี่ย เทศน์ก็บ่เป็นตาสแต็ก พอสิว่า อาตมาภาพ พระอาจารย์แก่นเพชร โสภณเมธี ผู้ใดอยากติดตามอาตมาก็พิมพ์เข้าพระอาจารย์แก่นเพชรเด้อ ทางยูทูบก็มีดอกเด้ออีแม่เด้อ ยูทูบ ติ๊กต็อก เฟซบุ๊ก กับพระอาจารย์แก่นเพชรอีกแล้วเด้ออีแม่เด้อ พระอาจารย์แก่นเพชร สำนักพักพิงอยู่ไสยาย อยู่วัดดาวเรือง บ้านดอนหัน ตำบลซุ้มแพ อำเภอซุ้มแพ ยาย ขอนแก่นเฮานี่ล่ะแม่ใหญ่ บ่ไกลบ่ไกล คือไก่บินตกนี่ล่ะเด้อยายเด้อ อาตมาภาพวันนี้รับตำแหน่งแห่งหน้าที่ หญิงสาวแม่ใหญ่ ผู้ลูกสาว ลูกสาวของยายจันทิมาเด้อแม่ใหญ่เด้อ ชื่อว่า เน้นตัวพระเทศน์หลายเรื่องหลาย จำเจ้าของก็บ่ได้ ชื่อว่ามัลลิกาเด้อแม่เด้อ ชื่อว่าหญิงมัลลิกา เมียบ้านถืกบ่เนาะ จักทางใดบุทางมากก็ได้ ชื่อว่าหญิงสาวมัลลิกาเด้อแม่เด้อ เชียร์ซอยกันเด้อ เอาบัดนี้ตีฆ้อง 3 บาทเด้ออีแม่เด้อ สิให้พระคุณเจ้าผู้ได้รับตำแหน่งแห่งหน้าที่ของตนสืบต่อไปด้วยสัจจะเคารพคารวะในธรรมะเป็นอันดีเทอญ เจริญพรโยมทั้งค่าย หญิงชายให้มิตรมีแม่ใหญ่เอ๋ย ฟังนิทานมีคติปริศนาออกเอ่ยอ้าง วางข้อออกสั่งสอน ถ้าทำดีสิบ่เกิดเดือดร้อน ถ้าฮู้ตอนของความจริง หญิงก็ได้ชายก็ดี ให้รับฟังโปรดจำไว้ นิทานใกล้จะเป็นใกล้ เห็นทันตาว่ากันง่าย เห็นมาหลายมากแล้ว จึงมาเว้าสู่ฟังแม่ใหญ่เอ๋ย เสียงธรรมโกสัมพีจึงได้ตั้งเป็นเนื้อตอนบ่เครื่องขาด ชื่อว่าเป็นของวัดพุทธองค์เพิ่นสอนไว้ เรื่องย่าเลี้ยงไก่บ่มีตัวขัน อัศจรรย์เด้น้อ เพราะเหตุใดบ่หวนฮู้ หรือบ่มีตัวผู้ง้อยค้อนขันจักเทื่อแม่ใหญ่ หรือว่ามีแต่ตัวเมียขันบ่เป็นจั่งได้เว้า น้อคนเฒ่าคิดอยากหัว มื้อนี้ยกต้นขั้วนิทานเด่นให้เห็นกันแม่ใหญ่เอ๋ย พ่อใหญ่เอ๋ย ขันบ่ขันคงสิเห็น อีกบ่โดนสิเห็นแล้ว ขอเปิดแปวฮูแย่ คุ้มให้ทันขันให้อยู่ เฒ่าแม่จันทิมา ลาวสิมาเว้าเด้อแม่ตู้ ศรัทธาเจ้าให้ข้อยฟัง เว้าเบิ่งดูแม่จันทิมาเอ๋ย บัดนี้อาตมาภาพ โอ้ มาปานกลมลงสางแท้ เห็นตั้งแต่เขาหมอลำเขาได้กันแนวนี้ก็ได้ เป็นของเจ้าของก็ปาน ก็ตกใจตื่นเสียงเจ้าของ ปานไม่งี้ อาราธนาเทศน์ว่า โอ้ย ตื่นเสียง สั่นตื่นเสียงเจ้าของ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดา ชื่อว่าจันทิมา ส่วนสามีตายไปนานแล้ว แม่จันทิมานี่มีลูกอยู่สองคนโยมแม่เอ้ย ลูกผู้ชายก็ได้ครอบครัวแล้ว มีฝั่งมีฝาแล้ว แต่บ่ทันออกเฮือนดอก อยู่นำแม่ แล้วก็ลูกสาวบ่ทันมีครอบมีครัวดอก เป็นสาวเป็นแซ่ ฮู้จักความ จักความ ลูกข้อยทั้งสองคนเว้าง่ายเบิด มื้อนี้เห็นแต่บ้านเมืองเขาเจ้าพากันเฮ็ดบุญ ฮอดฤดูแล้งแล้ว ฮอดสิเข้าสงกรานต์แล้ว ข้อยละคิดพ้อเฒ่านั้นอยู่อำลำอำลำ อีแม่ พากันเฮ็ดบุญหาเฒ่าพ่ออยู่ เฒ่าอันผัวอยู่เฮือน พากันเฮ็ดบุญหาจักเทื่อ คันบ่เฮ็ดก็บ่แล้ว มันเป็นแป้วอยู่วังใจ เลยอยากปรึกษาลูกเต้าลาวก่อนแหน่จักหน่อยว่าเขาสิความหัวปมมือบ่บุ แล้วก็อยากสั่งอยากสอนลูกนำว่าให้ฮู้จักการวางโตในการครองเฮือน หน้าที่ลูกผู้ชายมีหยังแหน่ หน้าที่ลูกผู้หญิงมีหยังแหน่ ที่พ่อแม่บอกไว้ปริศนาธรรม หน้าที่ลูกของผู้ละ ลูกผู้ชายก็เฮือน บ่ว่าสิเป็นศีลทั้งห้า ลุงทั้งห้า อาสน์ทั้งสาม บ่อนบอกเลขเด้ ปริศนาธรรมที่เคยสอนลูก ก็สิจำได้บ่ ก็สิถามลูกจักหน่อยก่อน ว่าแล้วก็สิโอละน้อยจักบาทกันแม่ใหญ่ บอกลูกบอกเต้า ให้มันแล้วมันทั่ว ก็อยากเฮ็ดให้มันแล้วมันทั่ว มันส่วงไป เฮาสิได้หาเฮ็ดกินแนวใหม่ จั่งใดก็ให้อยู่ดีมีแฮงเด้อ อย่าล้มอย่าโค่น ผู้ใดก็ได้ มั่นๆ ยืนๆ บัดนี้ขอจะเลยเผยอ้าง เปิดกาจังนอกคำสอน เจริญพรกัดอยู่ ท่านผู้ฟังทางหลาย บุญจะหลายจังได้มาเจอหน้า ดนดอนมาเห็นกันดอกเดือนหนึ่ง แม่ใหญ่โอ้ย สุขสำบายดีบ่ คงสบายไปทุกซ้ำ มาฟังธรรมมื้อนี้ เจริญมั่นละเหมือนวัดสา ฉันสิบอกกล่าวเน้น ในเหตุแห่งปริศนา เปิดตำรามาค่ะ สิสั่งสอนกัน ไข้ขี้ แต่บางทีก็ขัดข้อง ทำน้องก่อนกะบ่เรียน มันสมองผู้เขียน บางทีโกดกันหูกูปัญญาเถิง ห้องคิดบ่ทองนะ โอ้ย แม่ใหญ่เอ้ย นับตั้งแต่มื้อนั้น จนฮอดมื้อนี้ สองน้องเทไว้กันดอง ลูกทั้งสองกันชายใหญ่เจริญมาแล้ว แนวใดใดมีกะตาน คำหวานหวานต้านตอบ ผิดชอบลูด กูทุกด้านการสร้างลูกอภัยนะ ลูกของฉันนับว่าพอใช้ได้ ลูกผู้ใหญ่ก็คือกันล่ะ ลูกจะกล่าวอาลุงกันต่ำสูงเสมอได้ ลานางเอ้ย การที่เป็นลูกเต้า ให้ลูกฟังของขนาด ลูกจักต่ำ ลูกจักสูง ลูกจักอ่าวอาลุงต่ำสูง ก็ใส่เจ้าเมีย ยามไปใส่มาใส่เสีย คนนับกันเถิดหนา คนอื่นว่าเป็นคนดี ลาคำเอ้ย โอ้ย บารมีอยู่ยิ่งกันดังเสียงกระบองไต เตะขาใจลำเจ้า ลูกทั้งสองน้องพี่ ลาคำเอ้ย ย่านเจ้าลืมประเพณี โอ้ย ย่านเจ้าลืมน้องกีดเขา แม่ทวงถอกกันก้าวขาม โสระตะเอ้ย เหตุจังใดจังสิถูกต้องเนี่ย สมกับบาดอกเป็นชาย พร้อมด้วยปริศนาธรรม คันคำพรดอกความรู้ รู้จักบ่ล่ะ ลุงทั้งห้า ทั้งสามรู้จักไป มันลิกาแก้ว เป็นสาวแล้วลูกไป น้อง ลาครับเอ้ย เฮือนสามน้ำสีนั้น เป็นหน้าที่สตรีเฮา เว้าเบิ่งดูคนดีที่แม่พาที่ตานนะ ผ่านหลักการหัวข้อ คำสอนที่แม่กล่าว โสระตา มันลิกา โอ้ย ลูกแก้ว คันฟังแล้ว ให้เห็นต้องเด็กคำเตือน โอ้ เด้นี่ คันแดดบ่ขั่วเสียงดีกว่านี้ โสรตะมัลลิกาเอ้ย ลูกหลา คำแม่สั่งแม่สอนแม่บอกแม่เว้า คำปริศนาธรรมที่พ่อเคยเว้า จนว่าพ่อตายไปแล้ว แม่ก็เลยอยากถามพวกเจ้าให้จำได้แน่บ่น้อ โสรตะฝ่ายว่าลูกชายฟังบรรยายของมารดากล่าว ท่านบอกเล่าว่าให้รู้บุญจะเป็นบุญในภายหลัง จึงได้กล่าวกับมารดาของตนว่า อีแม่เอ้ย ลุงทั้งห้า อาทั้งสาม ลูกนี่ก็พอสิฮู้อยู่ พระเคยสอนบอกไว้ มารดาไท้ก็แนะนำตั๋วแม่ เออ คันว่ารู้จักแล้วจั่งซี้ ก็เว้าสู่แม่ฟังเบิ่งกันนะ มันจื่อได้อีหลีบ่ หามันจื่อได้แต่ปากเว้า ครับ เดี๋ยวผมสิเว้าสู่ฟังเด้อแม่ เอาว่ามา ให้พ่อใหญ่แม่ใหญ่เพิ่นได้ไปสอนลูกสอนเต้านำ ลูกผู้ชายจะต้องมีสิ่งเหล่านี้ จั่งสิเอิ้นว่าเป็นชาย คันบ่มีเหล่านี้เอาสิ้นให้ไปนุ่ง นี่เฮิง ในตอนนี้นะ นอโยมน้อง ฉันสิไขประตูกว้าง กระแสธรรมอันล้ำค่า น้อแม่น้อ เป็นทำนองเทศนา สุรตะมารับใช้ สิไขทางแม่นาที น้ำป่องนี้หากบ่ดอกยาวไกลแม่ใหญ่เอ๋ย แต่หากใสดอกเย็นเลิกยิ่งกว่าของคันคงพุ้น โยมบ่หมุนปิดกั้น น้ำของฉันคงไหลเหลือละ แม่น้ำพองโยมยังสามารถกั้นปิดไว้เป็นเขื่อนแข็ง อันน้ำธรรมบ่มีฝนบ่มีแล้ง อย่าแหนงนายหรือกายหนีเด้อแม่เด้อ ฟังให้ดีเด้อโยม จั่งสิสมพระทัยเจ้า เอามโนลงตั้ง ฟังเป็นเฮาให้แข็งแกร่ง พลังกายที่แข็งแรง เป็นส่วนแฮงกั้นไว้ โสตาตั้งน้ำหลั่งลง อันน้ำธรรมมันบ่ไหลคดโค้ง คือน้ำแม่ดอกขี้มูล เปรียบคือบุญบ่ลำเอียง ซื่อตรงบ่โง่โค้ง ไผผู้ทำประสงค์ตั้ง กะสมหวังบ่แปรเปลี่ยน บุญหากไหลวนเวียน เลี้ยงน้ำใจพวกหมู่เจ้า ให้เย็นฉ่ำอยู่บ่เซา น้ำเสียงพระสามองค์นี้ละเจ้า สิไหลผ่านประสานจิต กะโยมฟังแล้วหวนคิดอ่านต้องไปตามเรื่อง น้ำเหมืองไหลมาถอน โยมฟังก่อน อย่าฟ้าวอิ่ม เชิญฟังบ้างน้ำอ้อย เชิญชิมบ้างน้ำอ้อย อาจารย์ท่านสิป้อนมัง เสียงเพิ่นหวานสู่ซา โอสะดื่มทั้งหอมหวน นวลโสตาทั้งวาทะ วาดเสียงสำเนียงทหาร ส่วนว่าตัวของหลานนี่แม่นเสียงน้ำสร้าง บางทีจางบางทีขุ่นเด้อแม่เด้อ โอ้ย ถ้าโยมกินอย่าปุ่นท้อง ให้อดกลั้นซอยกระหาย เอาล้างหน้านั้นก็ได้ หรือเอาอาบคันทรงสีเด้อแม่เด้อ ก็หากมีคุณประโยชน์หลายนั้นพอใส่ อุปไมยเสียงนี้นำคดีออกมาอ่าน คุณโยมเอ๋ย เก่าตระกูลจันทาน สองพี่น้องเป็นกำพร้า บิดาตายจากแล้ว มารดาเลี้ยงจั่งใหญ่มา อ้าว เดี๋ยวนี้สองกำพังเจริญใหญ่ไว้ขะน้อง รู้จักของคุณพ่อแม่ตัวสอนสี อ้าว เดี๋ยวนี้ของท่านมารดาฉันประลมกล่าว ว่าอยากฮู้ดอกเรื่องราวประเพณีฮีตเข้า คำสอนเจ้าพุทธองค์นะ แม่เอ้ยแม่ อันว่าลุงทั้งห้าอาทั้งสามเจ้ารู้ไป ขอบพระคุณเหลือหลาย ลูกนี่แสนปลาบปลื้ม แม่ทวงขอดอกฮีตของนะ ลุงทั้งห้าได้แก่หยังล่ะพี่น้อง จงตั้งโสตฟังกระแส ได้แก่ศีลกะโยมถือเรียกว่าลงดอกทั้งห้า ขึ้นปาณาเป็นต้นถึงสุรามีรวมเป็นห้า ปริศนาเข้าใจไป ไผถือได้ดอกครบถ้วน สิใส่เหลี่ยมว่าฮง โอ้ย ส่วนว่าอาทั้งสามนั้น ควรจำก่อนคุณผู้ชาย ต้องมีธรรมประจำใจ เข้มแข็งดอกเหนียวแน่น แม่นเป็นชายก็หากเป็นชายแท้ อย่าปนข้างกับตะกัว ชั่วให้หนี ดีให้เข้า ความเว้าให้คล่องงาม เอ้ย อาที่หนึ่งเนาะพี่น้อง คืออาหารการกินอยู่ ขยันหาดอกเฮ็ดสร้าง ครอบครัวเจ้าสิอยู่ดี อาที่สองนั้นตี้แม่นที่อยู่อาศัย คือไฮ่นาทั้งสวนอีกบ้านเฮือนอาศัยสนนา อาที่สามคงบ่พ้นอาชีพยึดเป็นหลัก ไผขาดอาสิเพียงพักบอกว่าจนคนเอิ้น เกินบ่ดีซะแล้ว จันทิมาผู้นำแม่ แก้ให้ฟังแต่ย่อๆ แต่ย่อๆ ลูกว่าคงต้องใช้บ่ขาดของ ดอกบอนได้แล้วละน้องนะ อีแม่ นอนน้อม จังซั่นล่ะแม่เอ้ย ลุงทั้งห้าทั้งสามนั่นแม่ ดีแล้วลูกเอ้ย ที่เจ้าคิดได้ ที่เจ้าจำคำสอนของแม่ได้ เอา บัดนี้มัลลิกาเด้หล่า สิได้คืออ้ายบ่ ลองว่าเบิ่งกันนะ แม่เอ้ย คำที่แม่บอกไว้ลูกเอามาใส่อยู่ประจำ มาใส่อยู่ซุยามอยู่ตั๊วล่ะแม่จ๋า เอาใส่ได้ จำได้ เฮ็ดได้ ทำได้ ก็ต้องพูดให้แม่ฟังได้ ของกินบ่กินมันเน่า ของเก่าบ่เล่าบ่ลืม อ๋อ อยากให้มัลลิกานี่เว้าสู่ฟังว่าซั่นติแม่ จังซั่นล่ะหล่าเอ้ย จ้า บ่ยากดอกแม่ มัลลิกาสิเว้าสู่ฟังเด้อ ผิดพลาดประการใดแม่กัดส่วนเอาโลดเด้อแม่เด้อ บ่ยากดอกลูก โอ้ ก็ล่มลวงลวงลวงแท้ กรมอีตุบ่แม่นสิว่ามื้อนี้อีหลีติแม่ใหญ่ ยาย เพิ่นว่าการฟังเทศน์ฟังธรรมเพิ่นบ่ให้เหลียวเบิ่งหน้าพระเด้แม่ใหญ่ อย่าเหลียวเบิ่งหน้าพระเด้อ เหลียวเบิ่งยามเพีย เห็นบ่เพีย เอามาตั้งก่อนหมู่พุ้นตั๊ว โชคๆ หมานๆ เด้ออีแหล่ กูสิพาไปเล่นเซเว่นมื้อแลง ลุกโดๆ ย่างโดๆ ซั่นตั๊ว มันจั่งบ่เป็นเบาหวานนั่นน่ะ เอา วันนี้สิเว้าสู่แม่ข้อยฟังแม่ใหญ่ นี่ บัดนี้นะ นี่ละหนอโยมน้อย ฟังเหตุผลในตอนนี้ เป็นหน้าที่มัลลิกา เป็นสาวมาพร้อมเต็งตึงเอื้ององค์น้องสอง ได้อีหลี สาธุ โชคๆ หมานๆ เด้อ ร่ำๆ รวยๆ เด้อยาย เหล่าคิงโกมผมงามเยี่ยม เทียมจันทร์เพ็ญขึ้น 14 โอ้ยเด้อน้อ ไผก็เห็นดอกว่าดีนะ เป็นสันติเรียบร้อยเงาเหลี่ยมทุกประการนะ พูดจาหวานบ่ขมขื่น อารมณ์ดีสีสง่า สมมารดาเลี้ยงแต่น้อยกำพร้อยพา พ่อบ่มีนะ แม่ใหญ่เอ้ ย ในตอนนี้นะ สามสีมาเฉลย เอ่ยคำโค้งเอ่ยกลอนมาสอนศีลนะ อ่านเฮือนสามให้ฟังพี่ น้ำสีบ่ได้ปะ รู้จักอ้าวอาลงต่ำสูงเสมอเบื้องนะ หนึ่งเฮือนนั้นนั่งจำดี รู้จักสา รู้จักวี เป็นระเบียบเรียบร้อยเงาเหลี่ยมว่าดังไม้นะ ส่วนมาเฮือนนอนนั่งปานกวนดอกขาสี เป็นเสื้อหมอนมวนถูกมันนั่งเก็บเมียนะ แม่นางเอ้ย อันมาเฮือนครัวนั้น รู้จักปันรู้จักแบ่ง ถึงยามเช้ายามแลงแบ่งอาหารพร่ำพร้อม หยอป้อมสู่แม่นางนะ ทุกสิ่งอย่างบ่ได้วาง น้ำสีบ่ได้ปะ น้ำจิตใจบ่ได้ละ เอื้ออารีน้อใจกว้างนะ ซึ่งในสวงขังเอาไว้ น้ำกินใส่น้ำใส่ลำ น้ำเต้าปูนแม่บอกย้ำบ่ให้ขาดแห้งไหลนะ คุณความดีนั้นจะได้ เสียงสาบาลือไกล ไผได้ยินก็ถามหา สาลือเนาะทุ่มฮอน ปงผ้าม่อนไกลไกล ไหลมาหอมอยากดมกลิ่นหอมดอกไม้ ในแผ่นดิน ถึงสิหอมบูดเอากายแล้ว ก็เล่าหายนะ ส่วนความหอมหน้าไทย เนื้อละไมดอกคนดี ถึงสิมีผู้พา ปาดงมาขวางกันนะ ส่วนความหอมอดีนั้นยังหอมไกลว่าได้กว่า หอมสดชื่น บ่มองมัวหอบขึ้นเหนือล่องใต้หอมได้กว่าสุดทางนะ ยกเหตุผลขึ้นกล่าวอ้างเรื่องความชอบและความดี ฝูงนารีจำจุด คำคืนอย่าคืนลืมนะ เพราะการที่ดอกเศร้าดี ปริศนายังมีบ่ทันอ้ายเปิดปอง ลองดูไปอาจสิฮู้บ่นานเนินนะ ห่างสิแล้วละน้อมนะ แม่ใหญ่เอ้ยน้อม แม่เอ้ย นี่ล่ะเป็นอันเฮือนสามน้ำสี่ หนึ่งเฮือนผม สองเฮือนนอน สามเฮือนครัว ส่วนว่าน้ำสี่นั่น น้ำกิน น้ำใช้ น้ำเต้าปูน น้ำสี่ก็แม่นน้ำจิตน้ำใจ ครบตามที่เจ้าสอนไว้อีดีล่ะอีแม่ ดีแล้วสมใจลูกของแม่ แม่รู้จักว่าพวกเจ้าจำได้จังซี่แล้ว แม่สดชื่นอยู่ว่างส่วง ไปล่ะ ไปหาทำงานตามหน้าที่ อันใดมีก็พากันเฮ็ดไป พอได้มุมทุกข์จน พอได้อยู่ได้กินเด้อล่ะเด้อ เมื่อหลังจากลูกทั้งสองคนได้ทำความดีอันเป็นที่หน้าที่ของบุตร เอกทิวสัง อยู่ต่อมากิตติศัพท์แห่งคุณความดีของสองพี่น้องก็เล่าลือตะบือไปไกล ทุกหนทุกแห่ง จนผู้น้องถูกหมายปองด้วยบุตรชายของเศรษฐี ส่วนผู้พี่ก็ได้แต่งงานกับธิดาเศรษฐีเช่นกัน แม่ใหญ่เฒ่าเอ้ย ฟังความพ่อความแม่เพิ่นว่ามันดีจังซี่ตั๊วนี่แม่ใหญ่ เฮ็ดดีทำดีมาตลอดตามคำผู้เป็นแม่เพิ่นได้บอกหลั่งสั่งสอน ขนาดลาวผัวตายเป็นม่าย ผัวตายหนีจาก ลาวก็เลี้ยงลูกแม่ใหญ่อบรมสั่งสอนอย่างดี เดี๋ยวนี้โสรตาก็มีผู้สาวมีลูกมีเมียแล้วแม่ใหญ่ แต่ว่าก็บ่ทันได้ไปอยู่นำเพิ่นดอก แม่ใหญ่ยังเป็นห่วงผู้เฒ่าอยู่ สิค่อยเว้าค่อยจา สิไปบอกอีแม่อยู่ว่า สิไปอยู่นำเมีย ลาวสิอนุญาตบ่ คือลาวสิว่าจั่งใดแม่ใหญ่ หลังจากลูกชายบ่นแล้ว ก็อยู่ด้วยความสุขเกษมสำราญก็มีนะกาละครั้งนั้น แม่เอ้ย เฮ็ดหยังน้อผู้เฒ่ากุ๊กกุ๊กกั๋วกั๋วอยู่แท้น้อ เฮ็ดหยังก็นั่งอยู่แหละ หมู่เจ้าสิว่าอิหยังก็ว่าตั๊ว กินข้าวกินน้ำไป แม่บ่ได้เฮ็ดหยัง แม่อยู่กับหม่องสิให้แม่ว่าหยัง กินข้าวกินน้ำไปซั่นเด้ กินแล้ว กินแล้ว เจ้าของสิมีธุระหยังก็ถาม ต่อสิให้แม่ถามจั่งใดแม่สิรู้เลย มีแฮงแล้ว ก็ ก็ถามอยู่นี่ล่ะ ฟังซะก่อน เจ้าอย่าฟ้าวเว้าอีแม่ นี่ ว่าหั่นเพิ่นว่าเว้านี่ บัดนี้บ่ให้เว้า คันกูบ่ตอบไปกูสิยากเด้หั่นบัด ตอบบัดนี้ เจ้าต้องตอบข้อยเด้อ ฟังดีๆ ตั้งใจเจ้าบัดเนี่ย เดี๋ยวนี้ลูกน่ะมีลูกใภ้ เจ้ามีลูกใภ้แล้ว ข้อยมีเมีย เมียก็เมียคนรวยเป็นเศรษฐี แล้วข้อยสิมาขออนุญาตเจ้าไปอยู่นำเมีย เจ้าสิว่าจั่งใดซะเด้ยาย ไปก็บ่เป็นหยังดอก ผู้หนึ่งไปก็ผู้หนึ่งอยู่ก็ได้ มันบ่เป็นหยังดอก แนวหมู่นี้ก็ธรรมดาล่ะ บ้านเมืองเขาก็เป็นเบิดเนาะยาย โอ้ สิให้ข้อยไปอยู่วันเถาะแม่ คันเจ้าไปที่มาริกาก็อยู่ คันเจ้าอยู่มาริกาก็ไป จั่งซี้ซั่นตั๊วเนาะ แม่ ข้อยขึ้นมากับไอ้โสมื้อนี้ก็ว่าสิมาเว้าเรื่องเดียวกันนี่เด้อแม่ ข้อยว่านั่น อันพ่อปู่แม่ย่าข้อยอยู่ทางพุ้นนั่น เพิ่นก็อยากได้ฉันไปอยู่นำ ไปเบิ่งกิจการงานสร้างอยู่ทางพุ้น ฉันก็สิไปอยู่นำลูกนำผัวฉันเด้แม่ เอา มันสิปล่อยแม่ถิ่มจั่งใด เอา ก็บ่ยากดอก อยู่นำพ่อใหญ่แม่ใหญ่อยู่นี่ เพิ่นก็สิเบิ่งเองดอก บ่ยากดอก จั่งใดจั่งสิเอาภาระเจ้าของไปให้ผู้อื่นเบิ่งจั่งซั้นหั่น ตั้งแต่นี้บ่ใช้เพิ่น เพิ่นก็ยังลำบากอยู่เนาะยาย เฮือนเพิ่นก็คือเฮือนเพิ่นลูกเอ้ย สิเอาพ่อกับแม่ไปโยนถิ่มให้ผู้อื่นดูแลจั่งใด มันบ่ถูกบ่ต้อง อีกประการที่สอง แม่นี่เลี้ยงลูกเต้ามาแล้วก็หวังเพิ่งอยากกินแฮง อาศัยเพิ่งบัดยามเฒ่ายามแก่ ผู้อื่นบักแตงก็ยังได้กินหน่วย พวกหมู่เจ้าใหญ่เป็นโตเป็นโพเป็นไฮแล้ว อยู่นำแม่จักคนแหน่เปียง มาริกาอยู่เด้อล่ะ ข้อยสิมาอยู่จั่งใดได้ไอ้โส ข้อยก็ไปอยู่พุ้น เจ้าก็ไปอยู่พุ้น เอาจั่งซี้ซะ ข้อยว่านั่นน่ะไอ้โสเอ้ย เอายังไง ล่ะ ก็ให้ลาวเชื่อมั่นเชื่อใจ เชื่ออกเชื่อใจ แม่ ผู้ข้าสองผู้สองนางมาขึ้นมามื้อนี้ เจ้าสิเฮ็ดจั่งใด เจ้าจั่งสิเชื่ออกเชื่อใจลูกเต้าเหล่ากอ เขาไปอยู่พุ้นแล้วเขาก็สิส่งเงินเดือนให้ใช้ตั๊ว บ่เชื่อจักเทื่อ นั่น บ่เคยเชื่อจักเทื่อ เพราะว่าแม่ตั้งแต่เขาเจ้าสัญญาว่าสิเฮ็ด เขาก็ยังสัญญาก็ยังลืมได้ แม่บ่เคยเชื่อผู้ใดจักเทื่อดอกหล่าเอ้ย พวกผู้เจ้าสิเฮ็ดจั่งใด จั่งสิพากันไปหมดจั่งซั้น กล้าบ่ กล้าสาบานต่อหน้าพ่อใหญ่แม่ใหญ่ ต่อหน้าพ่อเฒ่าผู้แก่นี่บ่ ว่าสิบ่ถิ่ม เอาลองว่าดูคันเก่ง ฝากแต่สาบานฮอดสัญญาพุ้นล่ะแม่ รับรองว่าบ่ถิ่มแม่แท้แน่นอนแม่เอ้ย แม่ใหญ่ เจ้าจำไว้เด้อ ลูกหลานผู้ใดคันสาบานต่อหน้าพ่อแม่ คันเฮ็ดบ่ได้ มันส่ำตั๋วพระพรหมนี่ พรหมพ่อกับแม่นี่เป็นพรหมของลูก ข้อยไปอยู่จักบางจักคราว ถามเบิ่งผัวลูกแล้วสิเอาเจ้าไปอยู่นำพุ้นตั๊ว บ่ให้ยากสิ่งประการใดดอก ไปอยู่จักบางจักคราว ข้อยก็สิเที่ยวไปเที่ยวมากับไอ้โส ผลัดกันไปผลัดกันมาดอก สิเที่ยวไปกันมาดอกแม่ ย่านแต่มันบ่ว่าจั่งซั้นล่ะหล่าเอ้ย ย่านมันปล่อยผู้เฒ่าตายถิ่มคือยังบักบวบแห้งนี่แหล้ว เฮามาตกลงกันเถาะ เอาจั่งใดไอ้โส เอาเป็นเดือนเด้อ เดือนจั่งใดเด้อเนี่ย ว่ามาเบิ่งก่อนนะ ถ้าลงคมนี่อ้ายสิมา จ้ะ ถ้าบ่ลงคมโตเป็นผู้มาเด้อ โอ้ ลงคมนี่เจ้ามา ลงยนต์นี่ฉันมา กุมภาพันธ์บ่มีคมกับยนต์ผู้ใดสิมา ว่าดู เดี๋ยวซุมนั่งอยู่นี่ได้ไปเบิ่งกันเอา บ่ยากดอกแม่ กุมภาพันธ์น่ะก็สิมาสองดอก เออ คันว่ากุมภาพันธ์น่ะสิมาสองเด้อแม่เด้อ อันสิซะไอ้โส เจ้าก็ให้คำมั่นสัญญากับลาวซะ ให้ลาวเชื่ออกเชื่อใจซะ เออ เจ้าเว้าแล้วน้องสิเว้าตามดอกพี่ ให้ลาวเชื่ออกเชื่อใจลาวซะพี่ ฟังเด้อแม่จ๋า ลูกสิให้คำมั่นสัญญาแม่จ๋า อย่าสมาหวานกันตะลิ้นเด้อ เฮ็ดมันได้ โสระตาอดสาเว้า อดสาบ่นี่แม่ อดสาเว้าให้ลาวดีใจซื่อๆ นี่ล่ะ เฮ็ดมันบ่ได้ดอก เสียไปโลด สำเนา ยกเอาเข้าดอกเนื้อตอน อีแม่เอ้ย ยกเอาขาดอกคูซอละ ตอนมารดาเพิ่นได้เลี้ยงเปียงเข้าคานำนมนะ เพิ่นเลี้ยงออกจนสีลม หนักบ่จม โอ้ยทนอด เพิ่นเลี้ยงเฮาเพียงหากคอยถนอมทอม ตมนะ ยามหนาวลม เอาผ้าผืนได้หนาเพิ่นเอาห่ม โอ้ย แม่ใหญ่เอ้ย ยามหัวลมพัดต้อง หนาวสะบั้นดอกสันสาย ชั่วหรือดีแม่บ่ฮ้าย เลี้ยงใหญ่จนมีสุขเด้นอ เฮาสุขบนความทุกข์ แม่ของเฮามาพอแล้ว บัดนี้เด้อ บัดสิไกลมารดาแก้วไปตระกูลของเมียก่อน ลูกผู้ไปสิบ่ให้ดอกเดือดร้อน เถิงเฒ่าแม่เจ้าของนะ ผู้เป็นแม่เจ้าบ่ต้องเดือดร้อนนะ ผ้าผ่อนดอกแพทย์ถือ สิ่งใดมีสิหามาตอบแทนพระคุณแก้ว แนวใดดีสิหาให้ แนวใดแม่สุขใจ ลูกทำได้ก็สิส่ง เงินอยู่ถุงสิส่งให้ เอามาใช้ว่าทุกวันทุกวันนะ บ่ให้แม่โศกกัน สิผันพรให้เป็นสุข สิบรรเทานั้นความทุกข์แม่เจ้าของจนหมดเกลี้ยงนะ เหลืองเป็นเหลืองบ่หอนสิว คือแพรลายอีโปกา ความมุ่งมาดลูกสามบาน ยกใส่หัวใส่เกล้า ตนเจ้าให้เสื้อคำเสื้อคำนะ คำสัญญาลูกบอกย้ำเว้านำนำบ่มีหลง สิเดินตรงบ่มีโคตร ทอเม็ดงาหรือขาหินนะ ตายอย่าดินดอกถมนา ถ้าลูกผิดสัญญาให้กาแห้งดอกลากแก่ หากลูกผิดคำแม่ อย่าเจริญหุงก้าวดังคำเว้าอีกต่อไป ย่างไปใสมีคนเอิ้นมาลืมคุณเคยกินนม ให้ตกตุ่มดอกลงทาน ฝากอบายภูมิพื้น คุณแม่เอ๋ยลูก บ่ฝืนดอกหันกล้า ขอบูชายกขึ้นใส่ บูชาแม่จนสุดใจ โอ้ย ขอเลี้ยงแม่ไปตลอดสิ้น จนถึงเฒ่าว่าแก่กาย แม่คงรู้ตลอดไข ลูกบอก โอ้ย ลูกแม่ขอดอกจดจำเด้อแม่เด้อ สิเชื่อคำของมารดาบ่ฝ่าฝืนดอกขึ้นเด้อ ถือว่ามีคุณล้น บุญเหลือตนที่มีแม่ โอ้ย แก่ให้ลูกปลุกให้ขึ้น จนมีเข้าลูกเมีย ลูกบ่ยืดเยื้อ ลูกบ่เว้ายืดเยื้อ เชื่อลูกโลดบ่พังตัวดอกแม่เอ๋ย โอ้ย แม่อย่ากลัวสิผิดหวัง ลูกบ่ลืมคุณแท้นะ ขอแม่ลงมาตรงนี้ คำสัญญาลูกให้แม่ ขอแก่ชนพี่น้องลองตามเรื่องต่อไป ไก่ตัวใดมันสิได้ขันเก่งเหลือ 20 ขันแม่ใหญ่เอ้ย อัศจรรย์เด้นอ ปากบ่มีคันถามนะ ปริศนากำลังใกล้ คอยฟังไปบ่อนใกล้หม้อ บ่ทันโดนกะสิพ้อ ไก่ลงหม้อเนี่ย ได้สดแกงเลี้ยวละน้ำนะ สัตว์ทาง นั่นแล้ว มาลิกาดอกผู้น้อง เปิดโปงของความจริง เปิดทางในกระจ่างเข้าดอกหินแจ้ง แปลงหนทางบังกระทุ่ม เปิดประตูไขหน้าต่าง บ่ตามขอบตามบาง ย่างตามทางที่ถูกต้องให้ควรยอง จั่งค่อยดีนะ เลี้ยงไปตามหน้าที่ คือนับหนึ่งเลี้ยงระดับ นับแต่กุกไปหาปลาย หนึ่งสองเป็นของเขานะ 9 ถึง 10 ดอกเป็นขอด รอถึงข้าวเจ้าแล้วใส่ แม่เลี้ยงมาจนว่าใหญ่ คำว่าสอนอย่าใส่บางจั่งขังคอ จั่งค่อยดีนะ คำโบราณเพิ่นกล่าวสิ ดีกับชั่วมานำกันนะ คือดังขานดอกกับบัว ได้ช่วยกันตักน้ำนะ ซ้ำกับถ้วยผสมกันมันบ่เบื่อ เสื่อกับหมอนสานพร้อมยังเป็นครัวอยู่เฮียงนะ แม่นางเอ้ ย ส่วนมหามัลลิกาลา หญิงโสภาลูกหล้าแม่ ขอสัญญาดอกตั้งแต่วินาทีออกจากบ้านสิเที่ยวยามอยู่บ่เซาอยู่บ่เซา แม่นางเอ้ย สิเลี้ยงแม่จนฮอดเฒ่า บ่คิดมาเป็นภาระ ขอทำดีจนสานะ อย่าหนีดอกความชั่ว ไปนำทั่วแต่เพียงล่าง ส่วนบาดใจของนางมัลลิกาน้อยอยู่นำแม่ ถึงสิเฒ่าถึงสิแก่ โลกบ่ให้เดือดร้อนนั้นของตอนเรื่องกิน แม่นางเอ้ย ให้นางตายดอกเท้าดิน พูดแต่ปากบ่ทำตาม คุณความงามบ่ไร้ปา อย่าเลยเนาะใจน้อย ค่อยดูไปสิจริงบ่ เชิญหักคอโลดพ่อใหญ่ ถ้าถามชั่วดอกลงไป เย้สุขเจริญฟ้าได้ลืมนาม ผู้นางคงเร็วละน้อม แม่นางเอ้ บัดนี้ เป็นแม่ฟังลูก มาเอาแทบสิหัวใจหยุดเต้น ร่างกายอ่อนมันทนจิตน้อง บ่ต้องห่วง บ่ต้องไห้ดอกแม่ ข้อยสิเที่ยวไปเที่ยวมาดอก ว่าไอ้โสนั่นแม่ ได้ยินคำลูกทั้งสอง สิจากไปหัวใจเต้น บอดแม่ลูกเว้าเล่นฟังไป แต่บ่เชื่อ แต่บ่เชื่อ ตั้งใจฟังตั้งหลายเทื่อ เป็นความจริงอ้อยต้อย ความเว้าเล่นแม่นบ่มีนะ ผู้เป็นแม่แทบสิหลง โอ้ยเนาะ เจ้าสิลุกขึ้นเฮ็ดหยังแม่ เจ้านั่งอยู่นี่ล่ะ อยากกินหยัง ข้อยก็สิให้กินเบิดซุสิ่งซุอย่าง ร่างกายอ่อนแรงเบิด หลวดบ่ฟันคอ นี่มาสิเจอแนวนี้ อยู่ดีๆ แม่เคยบอก เฮาสามคนนั้นเคยอยู่ เฮาทั้งสองเคยเป็นหมู่ ค่ำแลงมา เคยปากเบาอาศัยเข้ากันอยู่กิน นับแต่มื้อที่สิ้น บ่เห็นกิน บ่เห็นอาย ลูกสาวปอยลูกชายนี่ แม่จันทิมาอ่ น้ำตานองกังโศกา ไหลลงโอยนงบอง บ่จักยืนบ่จักนั่ง ฟังคำเว้าของลูกแล้ว มันปิ่นเปรี้ยวอยู่บางใจ ทำสัญญาลูกให้ไว้ ยังบ่เชื่อสนิทใจ หันจะไปคงลืมดงฮอดป่าดง คงลืมจอย ป่าให้คอยยามเช้า ฮอดยามแลงยามบ่าย คอยมื้อเช้ามื้อสาย ย้านแต่มิตรอ้อยจ้อย คอยได้กะบ่เห็นนะ แม่ย้านเป็นจังซ้อน เห็นตัวอย่างมาถมเท ลูกชายเก ลูกหญิงสามก็มากมายแต่เห็นแล้วนะ ยามไปมีสุขแล้ว ย้านลืมคุณยายเขาแก่ ย้านลืมคุณผู้เป็นแม่ ที่นั่งเก็บเฝ้ากันอยู่บ้าน บัดนี้ได้อยู่คอย ย้านมันเกิดเหตุร้าย ลูกลืมแม่กันเลยหาใจบ่ตรง โอ้โห ก็มากมายแต่หลายแล้ว ลูกคำเอ้ย ลูกคำแก้ว ทูลหัวของอีแม่ ลูกทั้งสองให้เบิ่งแน่ อย่าสะปาดถิ่มไว้คือข้างดังหมากเฟือง ลูกทั้งสองลูกแกล้งให้สอดพกไป เด็กคำเด้อ ลูกหญิงชายก็คือกัน ให้มันมาเนาะยามเยียม เพื่อว่าเฮาไม่ตึงเมีย เมียคนเดียวอย่าถิ่มปอย ลาคำเอ้ย อย่าตัวให้แม่นั่งรอคอย อยู่คันเฮาเด้อลูกหลา คันไปแล้ว ให้ตาม โอ้ย โอ้ เด้อน้อง หล่าเอ้ย พวกหมู่เจ้าสองคนไปนั่นไปดี แม่ก็ดีใจด้วย บ่เคยห่วงแนวใด แต่เสียใจย้านเจ้าลืมถิ่มปล่อย สิมาตั๋วให้แม่รอคอยนั่งเฮือนเฮา คอยแล้วกะเป่าหนาย ย้านแนวนี้ล่ะลูกเอ้ย แต่ว่าแนวอื่นแม่บ่ห่วงดอก คุณโยมเอ้ย รอฟังบั้น เสียงธรรมโกสัมพีได้นำเรื่องนิทานกัน ย่าเลี้ยงไก่บ่มีโตขัน ในระหว่างตอนนี้นั้นหันจ่อหมอมา จับเรื่องเข้าให้จ่อ จับเรื่องเข้าให้จ่อ ใกล้เห็นหม่องไก่บ่ขันแม่ใหญ่ จากมื้อนั้นจนมาฮอดมื้อนี้ สองน้องพี่เคยไปมา ส่งอาหารปูปลาเปลี่ยนกันคือคำเว้า จันทิมาแม่ยายเฒ่าเห็นเป็นจริงคือลูกว่า โอ้น้อวาสนาว่าสิดีอยู่ได้ ในตอนท้ายผัดเหล่าแมงแม่ใหญ่เอ้ย หลายเดือนมาแต่เป่าแล้ง ลูกบ่แต่งทำตาม จากเดือนกลายเป็นปี ลูกบ่มีมาเยี่ยม เหนียมเซากลายเป็นอม ดมไปบ่หอมกลิ่นแม่ใหญ่เอ้ย ขาดเครื่องอยู่เครื่องกิน เซาหาใส่กะเป่าแล้ง แฮงน้อยโลดบ่หลาย คิดต่อพี่น้องอ้ายก็หายห่าง ยายอุกแม่ใหญ่ ลูกไผเป็นคือลูกลาว อาจจ่อยโซ่โตลา ปริศนากำลังอา จันทิมากำลังจน โยมผู้ฟังโปรดนั่งจ่อ ศรัทธาล้นให้ซอยลาว เว้าเบิ่งดู แม่ใหญ่จันทิมาเอ๋ย แม่ใหญ่จันทิมาเอ๋ย แม่ใหญ่เอ๋ย ลูกของข้อยสองคน ปีเลขมายามเปลี่ยนกันดีๆ ละเอาเสียงกลางลงจักบาด มันเป็นนำของเพิ่นคือของเฮา เสียงโทน เสียงคนมันออกหลายโพดไหม เอา พอดีวะ ส่ำนี้ละ ลูกของข้อยบ่มาเยี่ยมคือเก่าเด้ยาย ทีแรกว่ามาอยู่ มานำกัน เปลี่ยนกัน ผู้หนึ่งมากับผู้หนึ่งมา ผู้หนึ่งลงคอมก็มา ผู้หนึ่งลงยนต์ก็มา ปีที่ผ่านมา มาเบิดอยู่ กุมภาพันธ์ก็มา คือจั่งว่าอยู่ นี่ เริ่มเข้าปีใหม่มานี่บ่เห็นจักเทื่อแม่ใหญ่ ถึงคอมข่อยกับย่างเป็นหมู่กันนำข่อยเด้อ โอ้ย อย่าว่าเจ้าภาพขี้ถี่เถาะเว้ย นี่ดิ เงินร้อยลาวตัวนี้แหม เนี่ย ก็ของลาวตัวนี้ เอาสิมาอีกอยู่ แล้วหรือตนแม่ใหญ่จัง แม่ใหญ่จันคือสิตาย ไปยามลูกกันนะยายเอ้ย เดินทางกันฮ้อนแดดก็เซา ไสก็พักหั่นละเบิ่งทรง คันค่าสมมุติว่ามันมีหม่องไปก็สิพักแม่มนำวัด เก็บขยะรับจ้างไป เพราะปานนั้นล่ะ คันห่ามันฮอดลูก ลูกก็อยู่ไกลเลย ให้ไปเอาเมียเป็นเศรษฐีก็ได้ โอ้ย ขอบคุณเทียนโสภาส บัดนี้ อรุณเบยเบิกฟ้า นาโพเข้มขันสดใส มีโคไหลกลับมาบัง มืดบ่มีแสงจอดสอกบ่พอ ลูกผู้ใหญ่ก็คือกันแม่ใหญ่เอ้ย ลูกผู้น้อยมันลิกา รถบ่เห็นมาเยียบ โอ้ย หลายเดือนกาย เมียคอยท่าแม่นคอยไป ก็ได้เป่า โอ้ย ข้าวสิกินใส่ท้องหมดแล้ว กะเป่าได้ เมียนางคอยน้องกันเลย จนโตจ่อยกันโพส จนโตจ่อยผอมโซม นั่งท่าลูกอยู่นี่จ่อยคักอีหลีเด้ยาย กินข้าวก็บ่แซ่บ ปากแห้งเบิด น้ำหนัก 69 เดี๋ยวนี้เหลืออยู่ 63 มันก็ยังว่าจ่อยอยู่นี่ ตากอกวอกอยู่ โอ้ย ย่างนำทางไปก็มีผู้เมตตาป้อนเงินให้ 5 บาท 10 บาท ก็ยังไคพอได้ซื้อน้ำกินนำทางอยู่ สิฮอดบ่บ่ เพิ่นว่าพายุสิมา ก็อย่าเพิ่งมาเด้อ ให้ข้อยไปหาลูกข้อยฮอดก่อน เอ้ย อย่าฟ้าวปาก อย่าฟ้าวปาก มันสิห่วง มันสิพา แม่ใหญ่เอ้ย แม่ใหญ่จันเดินทางดัน จังว่าเขียวเอ้ย เจ้าผู้เขียวใบว่า แม่ทำกินแม่ทำทน มื้อใดนั้นล่ะ ให้บอกข่าวว่าสุรตาเอ้ย เจ้าจะได้อู้อ้าว มาริกาลูกสาว ลืมแม่เจ้าแล้วบ่ อู้นอนนี่บ่ไหวมา ใจนึกคิด เดี๋ยวนี้แม่สำบาย สำบายนั่งบ่ต้องคิด ใจบ่ต้องคิด เลือดบ่มี กันนำห้องเนี่ย แม่นี่นั่งคล้อง หอบกันคล้องน้ำสาง หวังสิตากินให้เต็ม โอ้ บินตาฟังพังลง กูกะอาจสร้างกะอันฝากขี้วันบุญลูกไว้ ลูกบ่ลืมอีกซ้ำกำไข่ตั้งแต่ใด น้องไปใสกะบ่มอมจมความเก่าเว้าความหลังแม่ใหญ่เอ้ย อ้างละทองหวมจิต คิดมาหลดบ่มีทางเก ม่ยายจันทร์ บ่อาจยังนอนนั่งบ่มีไหว ว่าสิไปตามหากะโหลกลุนทั้งสองน้อย ไผสิติดตามไผสัญจร ไปหาลูก พวกทุกคนนั่งอยู่นี่ ไผสิไกลกินหมู่ไผ ให้ว่ามา ไปบ่ยายเฒ่า จะไปเป็นหมู่ข่อยบ่ เจ้าย่างแข็งบ่ ย่างบ่แข็งติ โอ้ย ก็สิข่อยไปผู้เดียวติ คันว่าซั่นเลยบ่มีหมู่จ้อย โอ้ย ไปบ่โดนดอกนา สิกลับ แม่ใหญ่เอ้ย ไปบ่โดนดอกนา จั่งสิงัวคืนกลับ เป็นจั่งใดก็ตามทาง สิเดินทางให้มันแล้ว ว่าแล้วแก้วลงจากบ้าน เดินตามท้อง คันไวไว โอ้ย ฮ้อนบ่อนไหน ผ้าปกหัวปั๊บ นั่งเรียบร้อย กันค่อยทา บ่อนสิไป น้อยาย กดน้ำนา บัดนี้มาย้อนกล่าวถึงนายโสรัตถาแม่ใหญ่ หลังจากมาได้เมียเศรษฐีแล้วก็บ่อยากไปไสมาไสแล้ว เพราะว่าห่วงแต่ความรวย มักสำบาย ขี่แต่รถเก๋งวอลโว่พู้นล่ะแม่ใหญ่ แต่ละมื้อแต่ละวันไปตีแต่กอล์ฟ มื้อนี้ก็คือกัน ฟ้าครึ้มอากาศดี โทรศัพท์ชวนหมู่มา อีแหลม อีแหลมทองการแพทย์ บัดนี้มากล่าวถึงหน้าที่ของผู้เป็นมารดาชื่อแม่จันทิมาอีกครั้งหนึ่ง แม่จันทิมาได้สงสารหาลูกของตน เดินมาหลายวัน เอกเทวสัง อยู่มาณวันหนึ่ง แม่จันทิมาเหนื่อยหนักหนา จึงอยากจะไปนั่งพักร่มชายคา เห็นต้นไม้บ้านหลังนี้ช่างสดชื่นดีหนักหนาแล้ว จึงพูดขึ้นว่า เอ๊ะ เฮือนไผว่างามแท้ ปานเศรษฐีญี่ปุ่นแท้วะ ไผน้อ ไวๆ อยู่ในเฮือนเฮานี่เนาะ เจ้าของเห็นเฮือนบ่ หมากไม้หมากไหลขึ้นหลาย ลักกินจักคำซะบ่ มาเมื่อยมาล้าแท้น้อ เนาะ เนาะ นั่งเล่นอยู่นี่ก่อน โอ้ย ยังไม่สิฮอดลูกข่อยคือบุ บ้านผู้ใดล่ะ มาออยออยอสิมาลักของผู้ใดเหรอ ผู้ใดล่ะ มาเก็บขยะติเหรอ อ๋อ บ่ดอกจ้า ยายบ่ได้มาเก็บขยะดอก อันผู้ใดเนี่ย เอ้า เอ้า ผู้เฒ่าตัวนี้แหม อ่ะ ก็เฒ่าแล้วเนาะ คนอายุหลายแล้วฮะเว้า โอ้ เฉพาะเหี่ยวล่ะแหม เอ้า มาเฮ็ดหยัง เดี๋ยวๆ โอ้ย โอ้ย เบิดเบิ่งหน้ามัน อันผู้ใด ป้าย ผู้ใด โอ้ย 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 โสรัตตะ เอาซื้อลูก เอาลูกกู อัน จำได้คักปานหยังบัดนี้ ห่ามึงเอ้ย เอามันคือหัวล้านกว่าเก่าว่าหากินข้อมึง นี่ยาย ยายมาผิดที่แล้วมั้ง ไป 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 อย่ามาใกล้ เดี๋ยวของจะหาย ไป ไปหนี บ่ทันมีเวลาไปดอก นางเซามีแฮงอยู่ โส อะไร โสรัตถะ เฮ้ย แม่นอีหลี ทำไม เรียกทำไม มาถืกหม่องถืกซื่ออีกต่างหากจ้อย พ่อใหญ่ทั้งพุ้นบ่ต้องไปปรับเด้อ เอฟเฟกต์ก็บ่ต้องปรับ ทุ้มก็บ่ต้องปรับ แหลมก็ไม่ต้องปรับ นอนเวนไปเลย โอ้ย แม่ แม่มาหาเจ้า แม่ก็คิดว่าสิบ่พ้อ แต่ซ้ำมันแม่ดีใจหลาย อยู่จั่งใดกินจั่งใด เฮือนมาใหญ่โตโอฬารตระการตา ปานศาลาวัดแต่ละเท้า เดี๋ยวยาย เอาผ้าออกจากหัวก่อน พูดกับเศรษฐีน่ะ ให้มีระเบียบเรียบร้อยหน่อยดี มาใส่ระเบียบเรียบร้อยปานกันกับซ้อนมัดใส่กันเลยเถอะเว้ย กูขี้เดียดว่ะ นี่ กูเรียกมึงมา กูบ่เห็นกูใส่ระเบียบจักเม็ดดอก แม่ บ่เรียกวันเสาร์วันอาทิตย์ ข้อยจำเจ้าได้เพราะปานหยังล่ะ แต่ว่าเจ้ามาเฮ็ดหยัง เจ้าฮู้จักบ่ คันเจ้ามาเนี่ย แม่ก็จำเจ้าได้คือกัน มันสิสร้างความเดือดร้อนให้ข้อย เจ้าฮู้บ่แม่ เอามาซื่อๆ ก็สิเดือดร้อนติหั่นน่ะ บ่เดือดร้อนจั่งใด ไทบ้านไทเมืองเขาสิว่าข้อยมีแม่ทุกข์ เอา เขาว่าไปเดี๋ยวนี้มันสิเว้าไวแท้ พ่อเฒ่าแม่เฒ่าเพิ่นก็บ่อยู่ คันเพิ่นมาเห็นเพิ่นสิว่าข้อยนี่มีแม่ทุกข์ โอ้ย อดความเว้าว่าสิบ่ลืมคำมั่นสัญญา แล้วก็ยังว่าสิ 7 มื้อสิเอาแม่ไปอยู่นำ ฮอดบ่ถามผู้ใดซ้ำ จนว่าปานนี้ จักบ่ปากบ่เว้า ลา เว้าสู่แม่ฟัง กูเด้อ ฝนสิฮ่ำคอก่อน เซาๆ อย่าขึ้นมานี่ เจ้าฟ้าวหนีไปเลย ฝนสิห้ำหัวเจ้า เจ้าหนีเด้อ คันบ่ให้ขึ้นก็เข้าไปนั่งในเฮือนจักหน่อยแหน่ เปียงหล่า แม่บ่ได้กินน้ำ หิวน้ำมันแดด บ่ให้ขึ้นมา เมียข่อยเขาแฮ่งผู้ดีอยู่ เขาสิรังเกียจ หาว่าข่อยนี่มีแม่สกปรก โอ้ย ให้เขาว่าปั๊บคำหนึ่งน่ะ แม่สิออกจากเฮือนเลย เขาบ่ทันได้ว่า เขาบ่อยู่ ไปๆ อย่ามาเว้าลำดีลำไรอยู่นี่ ไปอาศัยลูกสาวเจ้าพุ้นน่ะ ลูกสาวเจ้าก็รวยคือกันตั๊ว ของข่อยนี่เป็นผู้ชาย เจ้าบ่จำเป็นต้องมาเพิ่งข่อย ไปเพิ่งลูกสาวหล่าเจ้าเลย ไปแม่ไป โอ้ยเนาะ อย่าปรับเสียงเบสเด้อพ่อ มันบ่แม่นหมอลำ มันบ่มัก เจ้าเป็นหยังจังว่าจังซั่น คันแม่เว้าเป็นหยังจังสิให้ตั้งแต่แม่หนีแท้ ข่อยรำคาญ ข่อยบ่มักผู้เฒ่า ข่อยขี้เดียด ไปๆ สิให้แม่อยู่บ่ อีกอย่างข่อยได้ดีแล้วเนี่ย เจ้าสิมาล้างมาผลาญข่อยเฮ็ดหยัง ไปๆ ไป อย่ามาเฮ็ดให้ข่อยเสียชื่อเสียงไป มาหามัน มันว่าข่อยสิมาล้างมาผลาญ ขนาดบ่คันเข้าเฮือนเด้นี่ น้ำข่อยก็บ่ให้กิน เจ้าฟ้าวไปเลย ฝนสิห้ำหัวเจ้าเดี๋ยวนี้ ไป หนีๆ ไปหาลูกสาวหล่าเจ้า อ๋อ ตั้งแต่กี้มันก็บ่ขี้คร้านหลวงปานนี้ บอกหยังก็ได้ ใส่ก็ฟัง บัดนี้แม่บ่คันก้าวเข้าเฮือนว่าข่อยสิเป็นโตก๊อปปี้ สิล้างสิผลาญมัน สิให้ไล่แม่หนีไปอยู่ไสหั่นน่ะบัดนา อยู่นำทางก็ไปติ คร้านเบิ่งผู้เฒ่านี่ สกปรกจน บ่ชอบ เมื่อแม่จันทิมาถูกลูกชายขับไล่ออกจากบ้านแล้ว นางก็ซมซานตามหาลูกสาวของตนเดินหลายหมู่บ้านจนเหนื่อยล้า พอถามพวกคนแล้วว่าบ้านหลังนี้เป็นบ้านของมัลลิกา ซึ่งอยู่ไกลกับพี่ชายไม่ไกลนัก ยายจึงแสนดีใจจึงพูดขึ้นว่า โอ้ย กูละมึงเงิดหลายเด้ น้ำก็บ่ให้กูกิน เอาแต่ขวดเปล่ามาให้กู น้ำสิเลียใส่ปากก็บ่กล้าให้แม่ ได้อาศัยกินนำพี่นำน้อง จะมันเป็นตาหน่ายอุบาทว์ฮ้าย ข้าวก็บ่ให้ข้อยกิน มัลลิกา แม่นเฮือนมัลลิกาบ่ล่ะ โอ้ย หากินตับกินไตกินไส้กินปอดกินพุงมึงเอ้ย โอ้ย อีนี่ยังไปเก่าลูก บ่แม่นมันส่งมาคนมาด่าข่อยติบัดนี้ อ้ายข่อยนั่นน่ะ พี่กับมันวังใดๆ นี่ มันก็สิบ่แม่นส่งคนมาด่าข่อยบัดเนาะ บัดนี้เนาะ มันหยังมันกะกะอยู่หน้าบ้านเนาะ บัดนี้เนาะ อันแม่นผู้ใดเนาะค่ะ อันแม่นผู้ใดเนาะค่ะ อยู่หน้าบ้าน ยืนหันหลังจอบส่องสิลักของ ซั้นบ่จั่งได้จอบว่าจอบทาง อันแม่นเสียงผู้ใดค่ะ อยู่หน้าบ้านนั่นค่ะ โอ้ย ปั่นกันกับปอบสิงไว้ แม่ใหญ่ลูกสาวหันไปก็ลูก สิมาเสียเงินดอก สิมาเสียเงินต้นหรือจั่งใด สิมายืมเงินคนเต้ยาย น้ำก็ได้กินย้อนเจ้าภาพ บัดลูกข่อยว่าซาน เดี๋ยวขวดเปล่าใส่ มัลลิกา เจ้าสิจื่อแม่เจ้าของบ่ได้ติล่ะ เจ้าก็ได้ หากินคนเอ้ย ข่อยนึกว่าตั้งแต่ผู้ใดยาย บัดใดแท้แม่เจ้าของ แม่ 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 เขาก็ว่าแม่น เจ้าเอาไม้แม่ แม่ เจ้าอย่าเอาขวดน้ำไปเว้าแม่ แม่หิวน้ำเนาะ สิทำหน้าที่ควบ เจ้าอย่าควบสองแม่ แม่ สะโพกมันบ่ดังแล้วแม่ เอาไม้ ไปแล้วบัดนี้แม่ข่อย ไปไสล่ะหมู่ลาว อีแม่ข่อย เมียบ้านถืกบ่เนาะสององค์นี่ เป็นซึมๆ เซาๆ แม่ เจ้าได้มาเรื่องอันใดก็ แม่หิวน้ำ แม่พาว เจ้ามาได้เรื่องอันใด เจ้าก็เว้าสู่ข่อยฟังแหน่ เปียงเจ้ามาอันใดเดี๋ยวนี้แม่ แม่มาอันใด เออ ก็ยังไคอยู่เด้ เจ้าถามว่าแม่มาอันใด เออ เจ้ามาอันใด อันใด ข้าขี้กระตือกเปน่ะ มันบ่ถามแม่พ่อคำ มันมีแต่ไล่ออกจากเฮือนเด้เดี๋ยวนี้ เออ ผู้ใดล่ะแม่ ผู้ใดไล่เจ้าล่ะแม่ อ้ายเจ้าบักโสนั่นแหละ อะปะเธอ บักโสนั่นติแม่ เออ ห่าน่ะ เอ้ย บักห่าน่ะ บักห่ากินตับกินไตกินไส้กินปอดกินพุงมันน่ะ บ่ต้องไปถามหามันดอกแม่ บักโสหัวล้านนั่นน่ะ มันก็ผิดกับฉันนี่ล่ะ ผิดก็บ่ได้ผิดเรื่องอื่นเรื่องไกลดอก มันก็ผิดเรื่องเจ้านี่ล่ะแม่ ปาดไปก็ข่อยบัด เออ ว่าผู้ใดบอกพื้นกูเนาะบัดนี้เนาะ โอ้ย พวกเจ้าคือบ่เคยเว้าว่ากัน บักนั่นบักนี่กินตับกินไส้ คือว่าอ้ายจังซั่น แม่เอ้ย น้องจังซี่ บัดหมู่เจ้าคือเปลี่ยนไปคัก เป็นจังใด เห็นเฮือนซานบ้านช่องฉันบ่แม่ หลังใหญ่หลังโตบ่ เห็นแม่ เห็นแล้ว เฮือนโสรตะแม่ก็เห็นแล้ว จ้า มีแต่หลังใหญ่ๆ เนาะหล่าเนาะ จ้า ก็หลังใหญ่ตั๊ว เศรษฐีเนาะ เฮือนเศรษฐีนะแม่เนี่ย กินน้ำกินท่าแล้ว เออ เป็นบุญของเพิ่น แม่ก็ดีใจด้วย ลูกสาวแม่ได้มาอยู่นำเศรษฐี จ้า อยู่ดีสบาย จ้า สบายดีอยู่ดอกแม่ เออ เอามาเว้าเรื่องเฮาล่ะบาดนี้ บัดนี้เจ้าว่าในเรื่องอันใดก็ ก็ว่าสิมายามลูกยามเต้า คันเป็นไปได้ก็สิบ่กลับบ่ตาว อยากอยู่นำพี้แหล้ว ไว้ สิบ่กลับบ่ตาวได้จังใด บ้านก็มี เฮือนซานบ้านช่อง เจ้าปาเฮือนซานบ้านช่องมาจังซี่ ผู้ใดสิอยู่ อุ้ย เฮือนส่ำเถียงนา เสาเซค่อยแฮงน่ะ ไผสิอยู่บัดนี้แหม มันล้มก็ซ่างหัวปอดมันเลย เฮือนลูกสาวใหญ่อยู่เนี่ยเนาะ ยายจะว่าบ่ โอ้ย ตาย หา กินคนเอ้ย บ่จังว่า ว่าจังว่า เจ้าสิมาอยู่นำฉันเดี๋ยวนี้แม่ ป้อยว่าคือสิเว้าขึ้นกับป้อย เจ้าสิมาอยู่นำฉันได้จังใด อีกจังใดพ่อปู่แม่ย่าฉันก็มา อย่างใดเขาก็มาเห็นเจ้า เจ้านี่มันบ่คือคนบ้านคนเมืองเขาเด้แม่ เจ้านี่มันเป็นคนทุกข์ คนยาก คนลำบาก คนปาก คนหมอง คนทุกข์ขี้ทุกข์ขี้ยาก คนขี้ก้อนใหญ่นั่น คนเจ้านั่นน่ะ เอ้า แม่ก็ทุกข์ก็ยากอีหลี เลี้ยงลูกมาได้ใหญ่ส่ำนี้ มันมีส่ำนี้ก็บุญหัวเป็นหยังหลา ก็เลี้ยงลูกมาพาลูกใหญ่ได้ดีมาแล้ว ฮ้อยส่ำแม่แล้ว ส่ำสิเอิ้นแม่เข้าเฮือน เอามาเลี้ยงมาเกียนำ สิบ่กล้าเฮ็ดติดอกนี่ สิบ่กล้าเลี้ยงติลูก มันลิกาดองผู้น้อย กะสานกันสวัสดิ์ โอ้ ปานทาสิแตกมางยินคำอ้างดอกเก่า แม่ใหญ่เอ้ย อันสิเกินเดือนฮ้อน แต่ก่อนของความจูนสิวนเวียนมาเฮ็ด เฮ็ดจังใดบ่หวนฮู้ ฮู้ว่ามันดานั้นอันนั้นตังตังโกด โปรดมาได้ยิ่งล้นกะนิ่งพ่ออยู่บ่สม แม่นางเอ้ย แม่เคยสอนปากเบา ทุกทุกอย่างนั่งจำจุด ยิ่งทุกบทดอกทุกตอน ถ้อยคำน้อยสอนไว้ เป็นหนทางเจริญยิ่ง เป็นความจริงลูกจำแน่ คำว่าพ่อหรือว่าแม่ ลูกยังยกใส่เกล้าถวายไว้ อยู่สู่ยาม คำว่าสวนอย่าใส่บัง บ่ได้ค้างดอกมาเปียด แม่นางเอ้ย จนว่าชีวิตของนางตาย เพราะนางไม้บ่ตายเมียน แม่วนเวียนหาคนละ มาลิกาดอกถึงเที่ยง แต่แม่คิดเบิ่งเที่ยง ลูกว่าบ่ถูกต้อง อย่าหาเว้าว่าเดินของ แม่นางเอ้ย พี่สิถิ่มให้แต่น้อง รักพ่อเพียงคนเดียว สิเกี่ยวหยังดอกทั้งฉัน พี่บ่คันฉันบ่ทาน มันลิกาคนน้องบ่คันกันกับคืนพี่ สิเอาดีแต่ฝ่ายอ้ายสิมาปาย แต่ผู้เดียวแล้วละน้อง แม่นาง แม่เอ้ย เจ้ามาทางไหนก็กลับไปทางนั้นซะแม่ ว้าย ฉันนี่บ่สมยอมสิเลี้ยงเจ้าอีกต่อไปดอก เจ้านั้นมันเป็นคนทุกข์คนยากคนลำบากปากหมอง อีกจักหน่อยพ่อปู่แม่ย่าฉันมาเห็นนี่ เพิ่นก็สิรับบ่ได้เด้แม่ คันมันเป็นจังซี่เด้อแม่เด้อ ไป กลับบ้านกลับซองเจ้าไปซะไปแม่ มาริกาผู้น้อยบ่ขันท่ากับคุณพี่ อ้ายบ่เลี้ยง น้องก็บ่เลี้ยงคือกันเด้แม่ หล่า เจ้าคือสิเป็นไก่บ่ขันแท้ แม่ผู้เดียวบ่ขันอาสาเลี้ยง เจ้าก็สิเฮ็ดคือพี่ชายเจ้าแท้ แม่ผู้เดียวเลี้ยงเจ้าได้ ลูกหลายๆ คนเลี้ยงได้ บัดเจ้าคือบ่ขันอาสาเลี้ยงแม่จักหน่อยแหน่ สิให้แม่กลับจั่งใด คันสิให้แม่กลับอีหลีจั่งซี้ซะหล่า จั่งใด แม่บ่ทันกินข้าวจักคำเด้ น้ำก็บ่ทันได้กิน อยากสิแตกคือบ่แดกมาแต่บ้านพุ้น สิมากินหยังนำเขาอยู่นี่ ใจกล้าหน้าด้านสันดานหมาแล่น มันหยังมาหาสแต็กหยังฮอดพี้ ฮู้จักบ่ มันคันถอกคันทางอะน่ะ ฮะ แดกก็แฮงจอกๆ จ้าๆ อยู่นี่ จักหน่อยฝนก็ห้ำคอเจ้าเด้ ข้อยสิบอกให้เด้อ สิฟ้าวหนีไปทางไหนเจ้าก็ไปเด้อ ก็ว่ามันข้อยสิเบิกสิบานตอนท้าย ลูกสาวหล่าว่าสิดี อยากกินไปกินนำพ่อใหญ่สังวาลย์พุ้น ยุทธาพุ้น บัดนี้คักหลาเถิงกันนี้ แม่ยายจันทร์จุกสังมังปา านมาขังคาคน คักละน้อแม่ยายจัน ได้นั่งหันใจทอง อ่อนซ้อนเด้อ ตั้งแต่ออกจากบ้านฮอดบ่มีข้าวปั้นปูน หวังกินน้ำลูกอ่อน มันกะพอส่ำนั้น ได้ดีแล้วบัดลาวนะ แม่ยายเอ้ย เห็นแล้วล่ะบัดนี้ ยายเลี้ยงไก่บ่มีตัวขัน เพราะว่ามันบ่เท่ เพราะว่ามันบ่เข็นคุณ ค่าข้าวสารบ่เพียงเลี้ยง เปื้องคอดอยกะให้อาศัยมันเพื่อขัน ส่ง แม่ยายเอ้ย ผู้เป็นแม่ทางป่าทางดง เพื่อประสงค์ปลูกต้นไม้ เตียงเต้ากะเพื่อเจียนละ ทอหมวกตำผ้าสิ้นกะวังใส่ไก่มันสวย ถึงคำซอยหนูมากัด สิ้นมีไหม้จนเบิด เลี้ยงลูกมากำลังกึ่งยำเป็ดนกไข่ ได้อวยหัวกระดูกก้าง บัดยามอวยได้อวยขัน บัดนี้โตทุกบนบันลูกมาบันก็คอย พร้อมจนโซบ่มีหยังกระดูกหนังติดเนื้อ เสียจนเสียงตาสั่นหันใจตันอ้าปากมาว่า สิขอเข้ากับลูกสาว ก็เลยมีอ้อยจ้อย เดินหน้าบ่อวยขันเนี่ย แม่ยายเอ้ย แม่ยายจันจู สั่งมองบ้านมาขังคาคด คักละเนาะ แม่ยายจันได้นั่งขันใจ โอ้ อ่อนสนเด้อ ตั้งแต่ออกจากบ้าน บ่มีเลยข้าวสิกิน นั่นข้าวหอก ย้อนว่าความคือตก อยากกินฮ่วมลูกน้อย ก็เลยจ้อยบ่อิ่มหนำ คิดบ่ถึงอีกซ้ำมา สิพลาดอีกคนสอง ขี้บ่มองน้อง บ่สนจังแม่นสาละวุธหาย แม่ใหญ่ผู้ฟังเอ้ย โยมผู้ฟังอยู่ทั้งค่าย แม่ใหญ่เอ้ย ไผเป็นคือฉันมีบ่ ลูกถิ่มแม่ลูกถิ่มพ่อ มีบ่น้ออยู่บ้านนี้อวดน้องบ่ เบิ่งก่อนนะ มีบ่ยาย บ้านหมู่เจ้าคือข่อยจังสิลูกแบบเนี้ย บ่ โอ้ย ยังอ่อนสันเด ลูกของแม่จังแม่นมันบ่ มีแต่ไหล่ใส่หัว คักละเนาะ ยายจันได้นั่งหัน รถบ่มีทางห้อง บ่มีของ บ่มีข้าว สิเอาหยังไปเลี้ยงกิน ท่านผู้ฟังนั่งอยู่นี่ สงสารข้อยให้พรมานะ ลาละโด เจ้าผู้กว่าดอกฟ้า เจ้าผู้พากันควรสม แม่สิขอเกิกตมบ่คือ อยู่คือควาย บ่อวยมาให้นางหาย พอเดินทางคนสิ้นดวงตาเวนคนละหน่วย ตักกินน้ำผู้ละบวย กินกล้วยผู้ละ ถึงสิเป็นสิตาย แม่สิไปตามยะถาแล้วละเจ้าสิขึ้นบ้านดอกแม่ ไปตามสิ้นของผู้เฒ่า ขอให้เจ้าเจริญ บ่ได้เพียงส่ำนั้น ก้มหน้าย่างน้ำตาตก ขอทาน กินเพื่อคลายหิว เพื่อบาดทันกี่มาไหว ขอขอบบุญขอบคุณเด้อ อีแม่ที่มาเบิ่งมาแยง อย่าตกอย่าต่ำ ให้ลูกเลี้ยงคือจั่งบ้านจั่งเมืองเพิ่น ให้ลูกค้ำลูกคูณ อย่าสะเป็นลูกบ่ดี ลูกบ่ขันคือผู้ข้าเด้อ ให้พ้อแต่ผู้ข้าผู้เดียวนี่ละ โอ้ย อย่าได้เป็นคือยายจันติมาดอกมันนี่ ลูกหลานมีหลายรุ่น ลูกทุกคนง่าย โอ้ย จบกับก่อนบรรยาย ยายกะคืนสู่บ้าน ไปตายถิ่นเดียวอยู่ผู้เดียว และนี่ อันนี้แม่จันติมากลับจากบ้านลูกสาวลูกชายแล้ว ยายก็เลยกลับคืนฮอดบ้านแบบทุลักทุเล ตามกรรมตามเวรของเราจนอ่อนแฮงอ่อนล้า พอตาไปถึงบ้านบ่ดนนาน ยายก็เลยตายมิดซีรี ตายเป็นผีอยู่ผู้เดียว ชอกช้ำระกำ เจ้าจั่งแม่นกรรม บ้านพี่บ้านน้องเมืองเพิ่นก็เลยมาเบิ่งว่ายายนี่เป็นหยังจะบ่ออกจากเฮือน มาเบิ่งเห็นแต่ได้ยายน้อยกดกระจอตายผู้เดียว เขาเจ้าก็เลยลิโตนสาด ก็เลยเฮ็ดพิธีกรรมทางศาสนาเอาไปไว้วัด ได้เฮ็ดตามพิธีกรรมให้พอได้พิธีพัฒนาความคนทุกข์คนยาก บัดนี้ลูกสาวกับลูกชายสองคนบ่รู้จักว่าแม่ตายเด้ แต่ว่าพ่อเฒ่ากับพ่อเฒ่าของโสรตะนี่ก็ได้ยินข่าวว่าลูกเขยไล่แม่หนี ทางฝ่ายปู่ย่าของมัลลิกานี่ก็ได้ยินข่าวว่า อีนี่ไล่แม่หนีคือกัน สองตระกูลเนี่ยก็เป็นดองกัน เขาเจ้าก็เลยปรึกษากันว่า เอ๊ะ อันคันตาแม่มา มันก็เฮ็ดจั่งซั้น คันห่าเฒ่ามา มันสิบ่ไล่เฮาหนีจากเฮือนติ บ่แม่นนี่ติ โบราณว่าเขาเจ้าว่าไล่เจ้าของ ไล่เจ้าของเฮือนออกจากเฮือนนะ ก็เลยได้ปรึกษากัน ไล่พี่น้องสองคนออกจากตระกูลเลย บ่ให้อยู่ให้เซานี่ ก็เลยว่ายายเลี้ยงไก่บ่ขัน นี่มันเป็นกรรมของแม่ก็ว่าได้ คำว่าขัน ขันนี่บ่แม่นขันคือไก่คือกา ขันแบบสัตว์สาวาสิ่งนี่ คือบ่ขันอาสาเลี้ยงแม่ ตัวผู้คือผู้ชายก็บ่ขัน ตัวเมียคือมัลลิกาผู้หญิงก็บ่ขัน บ่ขันอาสาเลี้ยงแม่เลย ปล่อยแม่ถิ่ม ด้วยอันนี้ ด้วยผลกรรมที่นางได้สาบานต่อแม่ไว้ ให้คำมั่นสัญญาต่อแม่ไว้ทั้งสอง บัดสุดท้ายบ่เฮ็ดนำ แม่บอกแล้วว่าเฮ็ดบ่ได้ อย่าเฮ็ดเด้อ ยอมแม่ยอมพ่อลูกหลานคือกัน สาบทสาบานต่อพ่อต่อแม่ ต่อพ่อใหญ่แม่ใหญ่ ต่อพ่อเจ้าของผู้มีคุณ ผู้ที่สาบานแล้ว มันอาจจะโดนจะนานจักหน่อย ฮอดหมู่เจ้าสิเฒ่าสิแก่ เบิดวาระกรรม มันย้อนคืนมาหมู่เจ้า บักชนิดที่บ่ได้โง่ขึ้นเลยว่าต่อไป กรรมนี่ของพ่อของแม่หนักเป็นสองเท่า ของพ่อก็สองเท่า ของแม่ก็สองเท่า มันบวกเป็นสี่ พ่อแม่มีคุณธรณีหนัก เกิงสัมภูสัมผา ที่เพิ่นว่าไว้เด็ดขาด คันเฮ็ดบ่ได้อย่าไปสาบาน เว้ากันตรงๆ ไปเลย นี่ คือว่าไก่เลี้ยงบ่ขัน เอ้า บัดนี้ เอานิมนต์ ฝัน สิมา ห่ามันสิทุลักทุเลเกินไป สิได้เอิ้นวิญญาณผู้วายชนม์นะแม่เด้อ เอายับเข้ามา บัดนี้ยับ ยับ ยับ ยับเข้ามา ยับเข้ามายาย มานั่งอ้อมพาข้าวเป็นหมู่เป็นพวกแล้วแน่ มานั่งพาข้าวพี้ ฝ้ายผูกแขนแจกกันผู้ละสามเส้นสามเส้น อีแม่แจกไปเลย ผู้ละสามเส้นสามเส้น ไว้ถ่าพาดแขนพระคุณเจ้าเด้อ ไว้ถ่าเฮ็ดบุญ ให้นายสุภชาติ ศรีคันธมาศ ฝ้ายผูกแขนนั่นแจกกันผู้ละสามเส้นสามเส้นเลยแม่ จ้ะ เอาเตรียมเลยนะแม่เด้อ เพื่อเป็นการเสียเวลา จุดธูปขึ้นดอกหนึ่ง จุดเทียนขึ้นเล่มหนึ่งเด้อ จุดธูปก่อน จุดเทียนก่อน จุดธูปใส่ในพาข้าว จุดเทียนใส่ในพาข้าว เปิดกล่องข้าวออกแน่ เปิดกล่องข้าวออก จุดธูปจุดเทียนใส่ ฝ้ายผูกแขนแจกกันผู้ละสามเส้นสามเส้น เพราะอาจารย์เพิ่นว่า มาเด้อ จั่งซี้ ลุกขึ้นผูกแขนพระคุณเจ้า โอ้ย แม่นหยังเนาะ ลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์เด้อ อีพ่ออีแม่เด้อ ฮะ เอาใด เอาไว้ทางเทิงนั่นล่ะ มันจั่งสูง ฝ้ายผูกแขนกับผูก พาดใส่แขนพระคุณเจ้า จตุปัจจัยก็ใส่ในย่าม ปันกันเลยแม่ โยมพ่อโยมแม่ที่บ่เป็นเจ้าภาพเด้อ คันได้ผูกได้คล้องก็คือ โยมแม่อธิษฐานให้พี่น้องให้ลูกหลานเจ้าของนั่นล่ะ เฮาบ่มีทันมีโอกาสได้จัดบุญแจกข้าวคือเพิ่น เฮาต้องเฮ็ดกุศโลบายแบบนี้เด้อ ย่างมาผูกเวียนกอธิษฐานเอา โยมพ่อโยมแม่ให้ลูกให้หลานเอา เอาญาติพี่น้องเจ้าภาพ ยับเข้ามานี่ หันหน้าเข้าหาพาข้าวเร็วๆ ยับเข้ามาจ้า ขยับเข้ามาจ้า ตุ้มๆ โฮมๆ กันจักหน่อยให้มันคือ มา มา เข้ามาแม่ ได้ อนิจจา วต สังขารา ความตายนั้นที่เป็นของเที่ยง ก่อนมื้อเฮาสิล้มสิหายตายสิจากกัน อย่าลืมสร้างคุณงามความดีไว้ อย่าไปฟั่งฮ่างฟั่งมีเกินไป ผู้ลางคนเฮ็ดงานจนเข้าของโซเข้าโรงพยาบาลบ่คุ้มค่า เฮามีบุญ เฮาสามารถหาเงินได้หลายล้าน คันเฮาบ่มีบุญ เงินล้านเฮาก็สิมาปัวเจ้าของ คนส่วนมากมองบ่เห็นข้อนี้ มีเงินอย่าสง่ามหน้า มีสุราก็ได้ม่วนโบราณเพิ่นว่า คันฮอดมื้อนอนเองแรงลงนี่ เจ้าสิหลายปานใด เงินพอ 10 รถบัสบ่ เอาละบัดนี้เด้อ ตั้งนะโมสามจบพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาบัดนี้ตีฆ้องสามบาท อยู่ในความสงบเด้อ นิ หนอโยมน้องนะ ความเกิดตายดอกเวียนว่าย ดินถมกายเนื้อสิ้นเน่า เฮาทุกคนทุกถ้วนหน้า หาทางเว้นกะบ่มี อันว่าความตายนี้มันแน่นแน่ถาวร ไผกะคงสิหลิงเห็นแม่นเที่ยงจริงดอกคือเว้า บ่ตายหนุ่มกะตายเฒ่า บ่ตายเหงากะตายพรากจากกันไป คนละกำแสนเสียเอิ้นกะบ่ ยกตัวอย่างอาทิเช่น คุณสุภาชาติ ศรีคันธมาศข้อยนี่แล้ว ผู้เล่าจากตายไป ญาติพี่น้องพ่อและแม่เพิ่นกะเฮ ค้นหา คิดอยากเห็นดอกเจอพ่อนะ นางนอนร้องคอยท่า คำเลี้ยงมันได้นางเจ้า มาอยากเห็นแท้ละนอ มาอยากพบแท้ละนอ คันนอแล้วกะซ้ำน้องนะ โอ้ย คิดอยากเห็นเจอพ่อ โอ้นอวางดอกเวรกรรมนะ ค คิดอยากหาทั้งภพกะส่ำเข็มอยู่ในน้ำ ยามนี้เป็นยามลำได้ทำบุญอุทิศฮอดตลอดข้าวและน้ำทานให้แก่พระสงฆ์ โอ้ย ญาติพี่น้องนี่ละลงทุนสร้างพระทานเป็นการใหญ่ เครื่องทำไฟประกาศก้องได้เตือนร้องดอกเปล่าวัน อีกจังหนึ่งคุณโยมเจ้าภาพ ได้นิมนต์เจ้าหัวหลานจารย์สุริยัน จารย์ประจวบ จารย์แก่นเพชร นี่ละเป็นพระตั้งบาล มาชี้แจงแสดงบท โอสถธรรมขนานดี เลขโทขนานดำ คนกะลามาเข้า พร้อมกันมีมาก มีทั้งพี่ดอกและน้อง คันลุงป้าญาติขนานนะ พากันมาทุกถ้วนหน้า บ้านอื่นและเมืองเหนือ มื้อและเวนไกลกันหนีดอกนายเดชะอ่อนอุ่นนะ สุภาชาติสีคันธมาศ ค่อยนี้ ให้ลูกเด้อแม่เด้อ ผูกเลยบัดนี้ โอ้ย บ่เห็นตน บ่เห็นหน้า บ่เห็นหุง บ่เห็นตา คันเหลือไว้ตั้งแต่ซื่อ มาผูก เอาลุกเลยเด้อ ลุก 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 ลุกต่อกันเลย ลุก ลุกผูกเลยเด้อ สุภาชาติสีคันธมาศ โอ้ย คือสิไกลกันดอกนา ทั้งสิไกลดอกอยู่ใสนะ สาธุ โอ้ย เทพทรไทย สาธุเด้อเทพทรไทย ผู้หูทิพย์ดอกตาไกล คันได้ยินเสียงอาตมาจารย์สุริยัน กล่าววันดอกคันอื่นนะ เชิญไปเอิ้นเชิญไปเบา เอาดวงวิญญาณ สุภาชาติสีคันธมาศ นี่ละมาให้เด่น โอ้ย สิอยู่วังฟ้าแลๆ แก้ไขดอกไฟได้นะ สิอยู่เหนืออยู่ใต้ แฮมให้ดอกนาสวนนะ ขอเชิญชวนมารับส่วนพระลาดอกวันนี้ ญาติพี่น้องลูกหลานพ่อและแม่อยู่ในนี้ ทำบุญมื้อนี้ เพิ่นบ่มีขัดข้องหมองหัวใจดอกดำเทื่อ เสียสติเว้าบ่ดีดอกดำคลา อภัยบ้างบัดพูดจำนะ ดวงวิญญาณของเจ้านี่อย่าได้โกรธกราน โอ้ย ถือเป็นเรื่องของมนุษย์เด้อ มื้อนี้สุดกระจ่างให้อย่านายสังดอกเคียงของนี่ ขอวิญญาณของเจ้า มาไว้ไว้ มาไว้ไว้อย่าซาอยู่ ดวงวิญญาณมาฮอดผู้เจ้าอยากหาดอกผาลานนะ ดวงวิญญาณมาฮอดป่าหินมาพาน เจ้าอย่าค้างเก็บหมากพี่พวน มาฮอดสวนกล้วยอ้อย ขนุนมีดอกม่วงมันนะ เสียงหมาเห่าดอกว่านั่นล่ะ ให้เจ้าพาละมาเลย ให้เจ้าตรงดอกมารับส่วนบุญดอกของเจ้านี่ มา มา โอ้ย สุภาชาติสีคันธมาศ ข้อยนี่เอ้ย ให้เจ้ามารับเอาผ้า ให้เจ้ามารับเอาผ้า พร้อมพร่ำทั้งกัณฑ์หลอน มีทั้งหมอนฉิดไหม เครื่องทรงดอกของใช้ มีจตุปัจจัยพร้อม ยอมสละเกลี้ยงมินลิน กินข้าวปลาอิ่มแล้ว คืนนี้อย่าด่วนหนี เสร็จพิธีทั้งนี้แล้ว อย่าฟ้าวด่วนดอกคืนกลับ ค่อยรับศีลดอกนำกัน มื้ออื่นมาดอกตอนเช้านี้ ลูกและหลานญาติพี่น้อง พ่อและแม่ของเจ้า เพิ่นทันของทันเข้า เก็บอัฐิบรรจุธาตุ สู่พระชาติสีคันธมาศ ข้อยนี่เอ้ย ชาตินี้มีส่ำนี้ ชาตินี้มีส่ำนี้ ชาติหน้ามีจั่งค่อยพ้อ ดอกที่นาง จั่งพบกันนั้นนั้นละนาม สัทธาโย นั่นแหละ